އިހުސާސް. ޓައިޓަލް ސްޕޮންސަރ، FD ސްޕޯޓްސް. މެއިން ސްޕޮންސަރ، ޑޮކްޓަރ ޑީޑީ ޑެންޓަލް. ދިރިއުޅުމުގަ އިޚްތިޔާރު ކުރެވިފައިވާ މަގެއްގެ ސަބަބުން ތިމާޔަށް ލިބޭ ހިތްދަތިކަން ނުވަތަ އެ ލިބޭ ފިލާވަޅުތައް އެއީ މާދަމާ އުޖާލާ ކުރުމަށް ބޭނުންކުރެވޭ ހުޅުކޮޅަކަށް ހެދުމަކީ ވެސް ތިމާގެ އަތްމަތީގަ އޮތްކަމެއްކަން މިއަދު ތިބޭފުޅުންނާ މި ހިއްސާކޮށްލާ ވާހަކައިން ކަށަވަރުވެގެންދާނެ. މިފަހަރު ވަރަށް އަސަރުގަދަ ތަފާތު ތަޖްރިބާއެއް. އުމުރުން އެންމެ 14 ވަރަކަށް އަހަރު މަސްތުވާތަކެތީގެ އަޖުމަ ބަލާލުމަށް އެ ބޭނުންކުރަން ފެށި އަދީބްގެ ދިރިއުޅުން އަނދިރިކަމުގެ ތެރެއަށް އަލިކަމެއް ލޮލުގެ ކޮޅަށްވެސް ފެންނަން ނެތް ގެއްލުމާ ނުރައްކަލުގެ ތެރެއަށް ޣަރަގުވެގެން ދިޔަ. ލޯބިވާ މައިންބަފައިންނާ އާއިލާ އަދި ހެޔޮއެދޭ އެކުވެރިން އަދީބް އެ އަނދިރިކަމުން އަލިކަމަށް ގެނައުމަށް ކިތަންމެ ބޭނުންވި ނަމަވެސް، އަދީބަށް އޭރު ގަބޫލުކުރެވުނީ މިއީ ސަލާމަތްވެވެން ނެތް ކަމެއް ކަމަށް. އަދީބްގެ ނިމުންވެސް އަންނާނީ އުއްމީދެއް، އަލިކަމެއް، އުފާވެރިކަމެއް، އަލުން ދިރިއުޅުމަށް ގެންނާނެ މަގެއް ނުހޯދި، އެކަމުގެ ތެރޭގަ ގެއްލެނިވެފާ ވަނިކޮށް ކަމުގަ. ވާއެއް ނުވާއެއް ނޭނގޭ ހާލު، އެތައް ފަހަރަކު މަރުގެ ތުންފަތްމަތީގަ އަދީބް ހުރި ހުރުން، އޭރު އަދީބަށް މާބޮޑު ކަމެއްގެ ގޮތުގަ ފަހުމް ނުވި ނަމަވެސް، އެފަދަ ކޮންމެ ކަމަކީ ވެސް ދިރިއުޅުން ބަދަލުކުރުމަށް އޭރުވެސް އަދީބަށް ލިބުނު ދެވަނަ ފުރުސަތެއްގެ ގޮތުގަ މިއަދު އަދީބް ސިފަކުރޭ. އެކި ފަހަރު ރިހެބްގަ ފަރުވާ ހޯދުމަށް ހޭދަކުރެވުނު ގިނަ ވަގުތުތަކާ ތަޖްރިބާތަކުގެ ތެރެއިން ޖާނީއާ ބައްދަލުވެ، އަދީބަށް ޖާނީއިން އުއްމީދުތަކެއް ލިބިގެން ދިޔަ. މަސްތުވާތަކެތީގެ ވަބާގަ ޖެހި އެކަމުން ސަލާމަތްވުމަށް ގިނަ ޒުވާނުންތަކަކަށް އެހީތެރިކަން ފޯރުކޮށްދެމުން ދިޔަ އެންޖީއޯ ޖާނީ މިއަދު ވެފާވަނީ އަނދިރީގެ ތެރެއިން އަލިކަމަށް އަދީބް ކުރި ދަތުރުގެ އެންމެ މުހިއްމު ދައުރެއް އަދާކުރި އެއްބައެއްގެ ގޮތުގަ. ޖާނީއަކީ މިއަދު އަދީބް. އަދީބަކީ މިއަދު ޖާނީގެ އެންމެ މުހިއްމު އެއް ތަނބު. އަދީބް ފަދަ އެތައް ބަޔަކަށް އުއްމީދާ އަލިކަންވާ މާދަމައެއް ހޯދާދިނުމަށް އަދީބް މިއަދު ސާބިތުކަމާއެކު ހުރީ، އަދީބް ދުށް އަނދިރިކަން އެހެން މީހެއްގެ ދިރިއުޅުމުގެ ސަފްހާތަކުގަ ލިޔެވިދާ ހިތި ތަޖްރިބާއަކަށް ވިޔަ ނުދިނުމަށް އަޒުމް ކަނޑައަޅައިގެން. މިއަދު އަދީބަކީ ތަމްރީން ވެގެން، މިކަމުގެ އިލްމާ ހިލްމް ލިބިގެން، ގްލޯބަލް ޑްރަގް ޑިމާންޑް ރިޑަކްޝަން ޓްރޭނަރެއްގެ ގޮތުގަ އެތައް ބަޔަކު ތަމްރީން ކޮށްދީ، އެތައް ޒުވާނުންތަކަކަށް އުއްމީދާ އަލިކަން ގެނެސްދޭ ދަންމަރެއް. އަދީބަކީ މިއަދު ޒިންމާދާރު ފިރިއެއް، ލޯބި ދަރިފުޅެއްގެ ބައްޕައެއް، އޯގާތެރި ދަރިއެއް، އެހީތެރި ބޭބެއެއް، އިތުބާރު ހިފަހައްޓާ ރަޙްމަތްތެރިއެއް، އަދި ގިނަ ޒުވާނުންތަކެއް އަނދިރިކަމުގެ ތެރެއިން އަލިކަމަށް ގެނެސްދިނުމަށް އެމީހުންގެ އަތުގަ ހިފައިގެން ހުރި މަދަދުގާރެއް. އަނދިރީގެ ތެރެއިން އަލިކަމަށް އައުމުގެ ތެރޭގަ އެކުރެވޭ ތަޖްރިބާތަކުން ކުރެވޭ އިޙްސާސްތަކަކީ ވެސް އެ އިޙްސާސްތަކުގެ ބުރަދަން ބޮޑު އިޙްސާސްތަކެއް. އެހެނަސް އެ ބުރަދަން އިޙްސާސް ކުރެވެނީ ކޮންމެސް ވަރަކަށް އެ ދިރިއުޅުމުގެ ތެރޭގަ ދުވަސްތަކެއް ހޭދަ ކުރެވިފަވާ ބަޔަކަށް. ބައެއްފަހަރު އެ ވާހަކަތައް ކިޔާދިނުމުން މި ކިހާ ވަރެއްގެ ވާހަކައެއްކަމެއް ބެލުންތެރިންނަށް ނޫނިޔާ ދުރުން މަންޒަރު ބަލަން ތިބޭ މީހުންނަށް ނޭނގޭ ފަހަރުވެސް އާދޭ. އެހެން މި ވާހަކަތައް ދައްކާލާނީ މިއަދު އަދީބް. ދެން އަދީބް ދައްކާލާއިރު އަދީބްގެ ދިރިއުޅުމުގެ ބައެއް ސަފްހާތަކުން ބައެއް ބާބުތައް ކިޔާދިނުމުގަ މާޔާގެ އެހީތެރިކަން ވެސް ލިބޭނެ. މާޔާއަކީ އަދީބްގެ ޔަންގަ ސިސްޓަރ. އެހެން އަދީބަށް ވެސް މާޔާއަށް ވެސް ޝޯއަށް ވަރަށް ބޮޑަށް މަރުޙަބާ. އަދި އެންމެ ކުރިން ފަށާއިރު، މަސްތުވާތަކެތީގެ ވާހަކަ މިއަދު އެކަމުން ގިނަ ބަޔަކު ސަލާމަތްކުރަން އެންމެ ބާރަށް ދައްކާ އެކަކީ، އެންމެ ގިނަ މީހުން އެކަމުގެ އެހީތެރިކަން ފޯރުކޮށްދޭ އެކަކީ އަދީބް. އެކަމުގެ އެހީތެރިވާ މީހުންނަށް އޭގެ ރަނގަޅު ގޮތް ބުނެދޭ މީހަކީ ވެސް މިއަދު އަދީބް. އެކަމަކު މީގެ ޒަމާންތަކެއް ކުރިން، ޑިކޭޑްސްތަކެއް ކުރިން، އަދީބަކީ އެ އަނދިރިކަމުގެ ތެރޭގަ އުޅުނު މީހެއް. އެކަމަކު އަދީބްގެ އެ ސަފްހާ ފެށުނީ އުމުރުން ވަރަށް ހަގުއިރު. ހަގޭ މި ބުނަނީ ގާތްގަނޑަކަށް 13، 14 އަހަރު. ކިހިނެއް އަސްލު އަދީބް މިކަމުގެ ތެރެއަށް ވަދެވުނީ އަދީބަށް؟ ސްކޫލުގަ އުޅުނުއިރު އުޅޭނެ މި އެކި ކަހަލަ ރައްޓެހިން އުޅޭނެ ދޯ. ދެން ވަރަށް ކިޔަވާ މީހުންނާ، ދެން ކްލާސް ތެރޭގެ އެއްކަލަ ކީކޭ ބުނާނެ މި ސަކަރާތް ޖަހާ މީހުންނާ ދޯ. ދެން އޭރުވެސް އަސްލު ހަގީގަތުގަ މި ބަސްއަހާ އެ ގްރޫޕެއް ނޫން. އަބަދުވެސް ޕްރިންސިޕަލް ކައިރިއަށް ގެންގޮސް އެހެން ކޮންމެސް ކަމެއްގަ ބެދޭ ގްރޫޕުގަ އަހަރުން އުޅޭނެ ދޯ. އުޅޭއިރު ސިޔާސީ ގްރޫޕް. ސްކޫލަށް ނަޔަސް އަނެއް ސްކޫލުގަ މިސާލަކަށް މިއަދު ކަމެއް ވިޔަސް މާދަމާ އަނެއް މި އޮފީހަށް ގެންދާ މީހުންތަކު ތެރޭގަ އުޅޭނަމަ. އެ ދުވަހު ނަޔަސް ދޯ އެ ގްރޫޕުގަ އުޅޭ، އެ ގްރޫޕު ތެރޭ އުޅޭނެ އެކި އެކި ކަންކަމުގަ އުޅޭ މީހުން ދޯ. އެގޮތަށް ހަމަ ރައްޓެއްސަކު ބުނީ ތިމަންނެ އެބައޮތޭ ވަރަށް ސަޅި އެއްޗެއް ލިބިފަ ދޯ. ހިނގާބަ އަހަރެ ދޯ މި ތިމަންނަ ދާނަމޭ ފާހާނާއަށް ދޯ. ދިޔާމަ ކައޭވެސް އައިސްބަލަ އަހަރެ ދޯ ގޮސް ދެމީހުން ހިނގާބަ އަހަރެ މި ޓްރައި ކޮށްލަން ދޯ ކިޔާބާއްޓާފަ އަސްލު އެތަނުން އަސްލު ހަގީގަތުގަ ބޮޑަށް ފުރަތަމަ ފަހަރު އަސްލު މި ނާކޮޓިކް އެއްޗަކަށް މި ދެވުނީ ދޯ. އޭގެ ފަހުން އޮން އެންޑް އޮފް ދެން މި ތަޖުރިބާ ކުރެވެމުން މިދިޔައީ. ދެން އަދީބްގެ ދިރިއުޅުމުގެ ތެރެއަށް މަޖަލަކަށް ނަމަވެސް، އަޖުމަ ބަލަން ނަމަވެސް، މި ކިހިނެއް ވާ ކަމެއްތޯ ޔަގީން ކުރަން ނަމަވެސް، އެކަން ދެން ކޮންމެސް ވަރަކަށް ކުރެވެމުން ދިޔައީ ދެން ރައްޓެހިންނާ އެއްކޮށް. އަސްލު ވަރަށް ގިނަ ފަހަރަށް މީހުން ބުނާނެ މިކަމުގެ ތެރެއަށް ދެވެނީ އާއިލާގެ ފަރާތުން އެ ލިބެންޖެހޭ ސަމާލުކަން ނުލިބޭ ކުއްޖާއަށޭ، އެ ލިބެންޖެހޭ ލޯބި ނުލިބޭ ކުއްޖާއަށޭ، މައިންބަފައިން އަޅާ ނުލާ ކުއްޖާއަށޭ. އެއީތަ އަސްލު އަދީބްގެ ސްޓޯރީއަކީ މާޔާ؟ ބެޔާގެ މަންމަޔަކީ އަސްލު އަޅުގަނޑުމެންގެ އަސްލު މަންމައެއް ނޫން. މިއީ ދޮންމަންމަ. މަންމަގެ ދޮންމަންމަ. ބެޔާ ބަލާ ބޮޑުކުރީ. އެމީހުން ދެން ބެޔާއަށް ނުކޮށްދޭނެ ހަމަ އެއްވެސް ކަމެއް ނޯންނާނެ. ތިޔަ ވަރަށް ރަނގަޅު ވާހަކައެއް. އަސްލު ވަރަށް ގިނަ މީހުން، ވަރަށް ގިނަ ޕޭރެންޓުން އެކަ މި ވާހަކަ ދައްކާއިރުވެސް ބުނޭ ދޯ އެހެން. ވަރަށް އަމިއްލައަށް މި ބްލޭމް ކުރެވޭ ވާހަކަ ދެކެވޭ ދޯ. ދެން އެކަމަ މަށަށް އިނދޭ ހަމަ ބުނެވެން ދޯ އަސްލު ހަގީގަތުގަ މި މަގޭ ތިބޭ ދެ މަންމަޔާ ދެ ބައްޕަޔާ ދޯ. ލޯބި ނުލިބިގެންނެއްނޭ، ނޫނީ އަޅާ ނުލެވިގެންނޭ ދޯ، އެހެން ބުނެވޭކަށް ހަމަ އެއްގޮތަކަށް ވެސް ނެތް ދޯ. އަނެއްކާ އޭގެ އިތުރަށް އަސްލު ހަގީގަތުގަ މި ބޮޑުވެގެން އާ މާހައުލަކީ، ދެ މާހައުލަކީ ވެސް ހަމަ އެހާ ސަޅި ދެ މާހައުލު ދޯ. މިސާލަކަށް މިކޮޅުގަ ގެންގުޅެ ބޮޑުކުރި މަންމަޔާ ބައްޕަޔާ އެކީގަ އުޅުންއިރު ވެސް އެ ހިސާބުގަނޑު އެންމެންނަކީ ވެސް ދޯ ވަރަށް ކަނެކްޓެޑް، އެއްގެއިން އަނެއްގެއަށް ވަދެ ދޯ، އެއްކަލަ އަހަރުމެން ކުޑައިރު ބޮޑުވެގެން އައިރު އެއްގެއިން ކައި ދޯ، އެހެން ވަރަށް އެއްކަލަ އެ ސަޕޯޓިވް އެންވަޔަރަމަންޓުގަ ދޯ އަސްލު ހަގީގަތުގަ ބޮޑުވެގެން އައީ. އެ ގަބޫލު ކުރެވޭ ގަބޫލު ކުރުމަކީ އެގޮތަށް ވެސް ކަންތައް ވެފަ ހުންނާނެ ކަންނޭނގެ ބައެއް ކުދިންނަށް. އެކަމަކު، that's not the story އެންމެންގެ ދޯ. ދެން އޭރު މަޖަލަކަށް ކުރެވުނު ކަމެއް، ރަހްމަތްތެރިންނާއެކު ކުރެވުނު ކަމެއް. އެކަމަކު ފަހުން ދެން ހަމަ ސީރިއަސް އެޑިކްޝަނަކަށް މިކަން ބަދަލުވެގެން ދިޔަ. އަދީބްގެ ދިރިއުޅުމުގަ ވަރަށް ބޮޑު އަޑިގުޑަންގަނޑަކަށް މިކަން ވެގެން ދިޔަ. އޭގެން އަރައިގަތުން ފަސޭހަ މި ކަމަކަށް ނުވި އަސްލު. ވަރަށް ގިނަ ދުވަހުން، ވަރަށް މަސައްކަތުން އެކަން އަސްލު ހާސިލް ކުރެވުނީ. އެ ކުރެވުނު މަސައްކަތުގެ ވާހަކައަށް ދިޔުމުގެ ކުރިން އަދީބް ބުނެދީފާނަންތަ އަސްލު ކިހިނެއް އަދީބްގެ ދިރިއުޅުން ބަދަލުވެގެން އައީ މި އެޑިކްޝަންއާ ހިސާބަށް ދިޔަ ހިސާބު؟ މި އަނެއް އޭރު ވެސް އެއްކަ ސްކޫލުގަ އުޅުނުއިރު ވެސް ދެން ފަހުން އެއްކަ ކީކޭ ބުނާނެ މި ބައްޕަގެ ސިނގިރޭޓު ފުރިހިން ސިނގިރޭޓު ވަގަށް ނަގާ ސިނގިރޭޓު ބޭނުން ކުރުމާ ދޯ. ދެން އެ ކަހަލަ ގޮތަކަށް މި ދަނީ. ދަމުން ދަމުން ގޮއްސަ ދެން އަނެއް މި ކީކޭ ބުނާނެ ބައެއް ފަހަރު ބޭސް އެއްޗިހި ބޭނުން ކުރުމާ ދޯ. އެ ޕެޓާންއަށް އެ މަޑުމަޑުން ދާން ފައްޓަނީ ދޯ. ދެން އޭރު ވާގޮތަކީ ގްރޭޑް 10 ނިންމާފަ ހަމަ ޖެހޭ ސިފައިންގެއަށް ވަންނަން ދޯ. ދެން މަންމަމެން އެއްގޮތަކަށް ހިތްހަމަޖެހޭ ކަމެއް ނޫން އެއީކީ ދޯ. އަނެއް މަވެސް އެހާ ބޭނުން ނުވާތީ. ދެން ފޮނުވާލީ އެއްކަ ލަންކާއަށް ކިޔަވަން ދޯ. ފޮނުވާލީމަ އަސްލު ލަންކާއަށް ދިޔާމަ ވާގޮތަކީ އެއްކަ އެ ކުރީގަ އެ މައިންބަފައިން އެ ކައިރީގަ ހުންނައިރު އަނެއް މި އެ ބަލާ ބެލުމެއް ނުބެލޭނެތާ. ވަރަށް ބޮޑު ފްރީޑަމެއް ނުލިބޭނެ އަސްލު ހަގީގަތުގަ ދޯ. ދެން އެ ހިސާބުން ހަމަ ވަރަށް ބޮޑަށް ހަމަ އަސްލު އެ ޕާތަށް އެ ދިޔައީ ދޯ އަސްލު ހަގީގަތު. މި ހަނދާން ވެސް ވޭ އެއްކަލަ ކީކޭ ބުނާނެ މި ޓެސްޓަށް ވެސް ދެވުނީ ގަޑިޖެހިގެން ދޯ ގޮސްގެން ދޮރު ލެއްޕި ފަހުން ދެވުނީ އަސްލު ހަގީގަތުގަ. އޯ ލެވެލް އެގްޒާމް ދޯ ގޮސްގެން ހަމަ ތަޅާ، ތަޅާ، ތަޅާ ގާތްގަނޑަކަށް 10 ވަރަކަށް މިނެޓު ވަންދެން އެ ބޮޑު، އަނެއް މި ކީކޭ ބޮޑު ކޮމޯޝަނެއް ހިނގި ފަހުން ދޯ އެމީހުން މަރަގަންނޭ ކޮންމެސް ރަހުމަތަކުން ވައްދާފި ނަސީބަކުން ދޯ. އެ އާއްމުކޮށް ވާވެސް ކަމެއް ނޫން އަސްލު ހަގީގަތުގަ. ދެން އެ އުޅެ އުޅެ ބަހައްޓާފަ ދެން ހަމަ އެތަނުން އަނެއްކާ ދިޔަ ގޮތަށް ދިޔައީ އިންޑިއާއަށް ދޯ ނިމުނުއިރު. އޭރު ގެންގުޅެ ބޮޑުކުރި ފެމިލީ މޫވް ކޮށްފި ދޯ އިންޑިއާއަށް އަސްލު ހަގީގަތުގަ. ދެން އިންޑިއާއަށް ދިޔަ އަދި އަނެއްކާ އަދި މާ ބައިވަރު އެވެނިއުތަކެއް ދޯ ހުޅުވުނީ. އިންޑިއާ މީންސް ވަރަށް ފަސޭހަ ދޯ އަސްލު ހަގީގަތުގަ. މިސް ބުނީ ލަންކާއަށް ވުރެން ތަންކޮޅެއް އުނދަގޫ ވިޔަސް މިސް ބުނީ އެއްކަލަ ކީކޭ ބުނާނެ ބޭހާ އެއްޗިހި ހޯދުމާ ދޯ އެކަހަލަ ކަންތައްކަށް ވަރަށް ބޮޑަށް ފަސޭހަވެގެން ދިޔަ ދޯ. އަނެއްކާ އެއްކަލަ އޭރުވެސް އަދިވެސް ގޭ މީހުންނަކަށް ރިއަލައިޒެއް އަސްލު ނުވޭ. އެ މިއުޅެނީ ސަކަރާތް އެބައުޅޭ ކަމެއް ދޯ ގޯހެއް އަސްލު ހަގީގަތުގަ. އެ އެއްކަލަ ކީކޭ ބުނާނެ މިއަށް ދިޔާމަ އިންނާނެ އެއްކަލަ ވަރަށް ވަގު ވިސްނުމެއް އިންނާނެ ވެސް ދޯ. އެއްކަލަ ވަރަށް މެނިޕިއުލޭޓިވް، ވަރަށް ވަގު ވިސްނުމެއްގަ އަސްލު މީހާ އުޅޭނީ ވެސް އަސްލު. މާނަ މީ ވަރަށް ސްނީކީ ވާނެ މީ ބިހޭވިއާ އެއްޗިހި ދޯ ހަގީގަތުގަ. ޗެންނާއީ ކަހަލަ، މެޑްރާސް ކަހަލަ ބޮޑު ތަނެއްގަ މަސްތުވާ އެއްޗިހި ހޯދަން ދިޔުމާ ދޯ، އެއްކަ މާލޭގަ ހެނެއް ގުޅާލީމަކާ ނޫން، އެގޮތަކަށް މީ ފަސޭހައެއް ނޫން ދޯ. ބަހަކަށް އަރާ، ރޭލަކަށް އަރާ، އައުޓް އޮފް ޓައުންއަށް ގޮސްގެން ދޯ، ވަރަށް ބިރުވެރި ތަންތަނަށް ވަދެގެން ދޯ، އެއްކަލަ މި މަރުވާ ކަހަލަ ސިޗުއޭޝަނެއް އެހެން ނޫނީ މި މީހާޔަށް އެއްކަލަ ނުރައްކާތެރި ސިޗުއޭޝަނެއް އެބަހުއްޓޭ ދެވިފަ ދޯ އަސްލު ހަގީގަތުގަ. އަސްލު އެ ވިސްނުން އަންނަނީ މިހާރު ލުކިން ބެކް. އޭރު އެކަމުގެ ތެރޭގަ އުޅުންއިރު އޭގެ ރިސްކް އެއްވެސް ވަރަކަށް ހިތަށް އިހުސާސްވެސް ނުއެއް ކުރެވޭ. ހަމަ އެއްވެސް ވަރަކަށް ޖެހިލުމެއް ނުވާނެ ބާއޭ ހިތަށް އަރަނީ އޭރު އެ ދިރިއުޅުމުގަ އުޅުން އިރު، އެކަމުގެ ތެރޭގަ އުޅުން އިރު. ކޮންމެ ކަމެއް ކުރަން ވެސް ހަމަ މި ކެރޭނެ ބާއޭ ހަމަ. އެ މި އަނެއް މަސްތުވާތަކެއްޗަށް އަޅުދާސްވީމަ ވާގޮތަކީ ބައިވަރު ނޭދެވޭ ކަންތައްތައް ތިމާޔާ ދިމާވެ ދިމާވެ ހުންނައިރު ވެސް ހަމަ މަސްތުވާ އެއްޗެއްގެ ފަހަތުން މި ދެވެނީ ދޯ. ހަމަ ދެޓް ޕްރޮސެސް އަސްލު އެއީ. ކޮންސިކުއެންސަސްއަކަށް ނުވިސްނާ އަސްލު ހަގީގަތުގަ. މިއަދު މިސާލަކަށް މިއަދު މިވެނި ހިސާބަކަށް ގޮއްސަ ގަނެގެން ބޭނުންކޮށްގެން އަންނާނީ އެކަމު ނާދެވިދާނެ ކަމަކަށް ހަމަ އެއްގޮތަކަށް ހިތަކަށް ނާރާ ދޯ. ކޮންމެފަދަ ކަމެއް ވެސް ދިމާވެދާނެ ކަން ދޯ. މިސާލަކަށް އެއްކަލަ އެއްފަހަރަކު ވަރަށް ބޮޑަށް ބޭނުންކޮށްގެން ގޮސް ހުރި އެކްސިޑެންޓެއް ވެސް ވެފަ ދޯ. އެހެން ކުއްޖަކާ އެކީގަ ދޭ ކުޑަކުޑަ ކުއްޖެއް ގޮވައިގެން ގޮސް ދޯ އެއްކަލަ. އެ ހުންނަނީ އަސްލު މިސާލަކަށް ހަމަ ހޭގަ ހުންނަ މީހަކު މިސާލަކަށް ވިސްނާނެ ކަހަލަ ކަންތައްތައް ކަންނޭނގެ އަސްލު ހަގީގަތުގަ ދޯ. ބަހެއްގަ ޕަބްލިކް ޓްރާންސްޕޯޓެއްގަ ގޮސް ޖެހިފަ ނަސީބަކުން އެ ޖެހުނު ތަނަށް އަނެއް އެ ކުޑަ ކުއްޖާ ވެއްޓުނީ. އެކަމު މާ ބުރައިގެން ގޮއްސަ، ކޭއްތިފަ ގޮއްސަ، އަނެއް މި ޑިވައިޑަރ، މަގު ޑިވައިޑް ކުރާ އެތީގަ ގޮސް ޖެހިފަ ހުއްޓުނީ ދޯ. ޖެހި ހުއްޓެވުނުއިރު ވެސް މަރަކަށް ހަމަ އެއްގޮތަކަށް ވެސް ހަމަ ތެދުވެގެން، ބަޔަކު އައިސް ނަގައިގަނެގެން ދޯ، އަދި އިންޑިއާގަ ބަޔަކު އައިސް ނަގައިގަނެގެން ހޮސްޕިޓަލަކަށް ގެންދިޔައިރު ވެސް އޭނަޔާ އެކީގަ ހޮސްޕިޓަލަކަށް ގެންދިޔައިރު ވެސް މަރަކަށް ވެސް މަރަކަށް ނޭނގެ ތަނެއް ދޮރެއް ވެސް ދޯ. ހަމަ އަދިވެސް ހަމަ ވަރަށް ވިވިޑްކޮށް ހަމަ ފެންނަ ކަހަލަ ދޯ. ޑޮކްޓަރު މިހެން ލޯގަނޑު ދައްކާލީމަ މި އިނގުނީ ދޯ ބޮލާ އެއްޗިހި ފަޅައިގެން ގޮސް ނޭފަތުން އެއްފަޅި ގޮސް. ދޯ އެއްކަލަ ކީކޭ ބުނާ ބިރުވެރި ފިލްމެއްގެ މޭކަޕް ކޮށްލާފަ ހުރިހެން ހީވަނީ ދޯ. އޭނަ ވެސް އެހީ ދޯ ތަދެއް ނުވޭހޭ ދޯ. ދެން އެ ރިއަލައިޒޭޝަން މަރަށް ހަމަ އަދިވެސް ފެނޭ އޭނަގެ މޫނަށް އެއާ ރިއަލައިޒޭޝަން ދޯ، މީނަ މީދީ ހަމަޔަކު ނޫނޭ ދޯ. ޑޮކްޓަރު ވެސް ތަދެއް ނުވޭހޭ އަހާފަ. ދެން މައިން ގޮތުންނާ ހުރިހާ އެއްޗެއް ބަލާފަ ދޯ. ދެން އެ ހުންނަނީ އެއްކަ ހަމަ ކީކޭ ބުނާނީ. މިހާރު ލައިފް އެންޑް ޑެތް ސިޗުއޭޝަން އޭ ދޯ. އިންޑިއާ ކަހަލަ ތަނެއްގަ ޓްރެފިކްގަ މަގުމައްޗަށް މިސާލަކަށް އެ ޖެހުނު ތަނަށް ވެއްޓުނަމަ އޮންނާނެ ޕޭންކޭކަކަށް ވެފަ ދޯ. އެތައް ބައިވަރު އެއްޗެއް އަރާފަ ހުން ކަންނޭ ސަލާމަތް ވާނީ ދޯ. މާޔާ ދެންމެ އަނެއް އަދީބްގެ ވާހަކައިގަ ބުނެފި އަސްލު ފެމިލީއަކަށް އޭރަކުވެސް ރިއަލައިޒެއް ނުވެ ވޭ ކަންނޭނގޭ ތިމަންނަ މިކަމުގެ ތެރޭގަ އުޅުންއިރު. Of course, there will come a point ވަކި ހިސާބަކުން އިނގޭނެ އާއިލާ މީހުންނަށް އޭތި ފެންނާނެ. އެއާ އާއިލާ މީހުން ވެސް އެމީހުންގެ އަމިއްލަ ގޮތުގަ ޑީލް ކުރަން ވެސް ޖެހޭނެ، މަޖުބޫރު ވެސް ވާނެ. މާޔާ ހަނދާން އެބަހުރިތަ ކިހިނެއްކަން އަސްލު ކޮން އިރަކުކަން އެ އާއިލާ މީހުންނަށް އިނގުނީ؟ ދެން އެހިސާބުން އާއިލާ ތެރޭގަ އެންމެންގެ ވިސްނުމާ ކަންކަން ހުރި ގޮތް އެއްވެސް ވަރަކަށް ހަނދާން އެބަހުރިތަ؟ މީ މަންމަ ވާ ދެރަ އަސްލު ހިތަށް އަރާފަ ފެންނަން ފެށީމަ އިނގުނީ އަސްލު. އޭގެ ކުރިން ހަމަ ނޭނގެ އެއްގޮތަކަސް. އެއީ ބެޔާ އައިސް އުޅޭއިރު ނޭނގޭނެ ހަމަ. ހަމަ ބެޔާ އުޅޭނެ ހަމަ އުޅޭ ގޮތަކަށް ކަމެއްކޮށްގެން ހުރި ކަމެއް ނޭނގޭނެ. ހަމަ އެންމެން ދެރަވެފަ ހުރި މީހާއެއް ވެސް، މީ ރުޅިއައިސް ހުންނަ މީހާއެއް ވެސް ހަމަ ބަދަލު އަންނާނެ ބެޔާ އައިސް ވަންނަ ހިސާބުން. އެހެންވީމަ ނޭނގެ އަސްލު. މަންމަ ސަފާ ކުރި އެތަނުން އެ ހިސާބުން އަސްލު އިނގެން ފެށީ. އަދީބް ހަނދާން އެބަހުރިތަ މަންމަގެ އެ ސަފަރިންގްސް އެއްވެސް ވަރަކަށް؟ އަނެއް ގެންގުޅެ ބޮޑުކުރި މަންމަ ވެސް ދޯ، މި އަސްލު މަންމަ ވެސް އަސްލު މިހާރު އެބަ އިނގޭ އަސްލު، އަނެއް ވަރަށް ގިނައިން އަހަރުމެން މި ކަމުގަ އުޅޭއިރު ކުދިން ބުނޭ ދޯ އަސްލު ތިމަންނައެއް ނޫންހޭ މި ބޭނުން ކުރަނީ ދޯ. ދެން ގޭ މީހުންނަށް ކޮބާހޭ މައްސަލައަކީ ދޯ. ތިމަންނައެއް ނޫންހޭ މީގެ ގެއްލުން ވަނީ ކަމަށް މި ދުރަށް ޖެހިލާ ބަލާލީމަ އެނގޭ އަސްލު އަނެއް މި މުޅި ވަރައިގެންވާ އެންމެންނަށް އެ އަންނަ ހިތާމަ ދޯ އަސްލު ހަގީގަތުގަ ހަމަ އެންމެންނަށް އޮޅުވާލެވި، އެންމެންނަށް ދޮގު ހަދާ ދޯ. އެ ހުރިހާ ކަމެއް ކުރަން ޖެހޭ އެ މަސްތުވާ އެއްޗިހި ހޯދަން ދޯ އަސްލު ހަގީގަތުގަ. ދެން ހަމަ ރީއްޗަށް ފެނޭ އަސްލު މިހާރު ފެންނަ ކަހަލަ އެއްކަ މިހާރު މި އަނެއް ގެންގުޅެ ބޮޑުކުރި މަންމަ މިހާރު އަނެއް ދުނިޔެއަކު ނެތް ދޯ، މަރުވެއްޖެ އަސްލު ހަގީގަތުގަ. ދެން އެއްކަ މަންމަ އެ އުޅުނު މި އަނެއް މި ވަރަށް އެއްކަލަ އެކްޓިވް މީހެއް މަންމައަކީ ދޯ އަސްލު ހަގީގަތުގަ. މި އޭރުގަ އޮންނާނެ މި އަވަށްކޮއްޕާ ކޮމިޓީތަކާ އެއްޗިހި ދޯ. ދެން މަންމަ އުޅޭނެ ހަމަ އަބަދުވެސް ނުކުމެ ހަމަ މަންމަ ޓީމް ވެސް މިހާރު އުޅޭ ދޯ. އަނެއް ބައެއް މީހުން މިހާރު ވަރަށް ފަހުން މަންމަގެ ފްރެންޑެއް ވެސް، މަންމެންނާ އެކު އުޅުނު މީހަކު ވެސް އަނެއް މި ދުނިޔެ ދޫކޮށް ގޮއްސި ދޯ އެކަމު. އެހާ އައުޓް ގޮއިން މީހެއް ދޯ، މީހުންނާ ވާހަކަ ދައްކާ އެހެން އުޅުނު މީހެއް އެއްކަލަ މާ މިކަންތައް އުޅޭކަން އިނގި ފަޅާއެރި ހިސާބުން މަޑުމަޑުން އެއްކަލަ މި އަމިއްލަ މީހާ ގޭން ނުނުކުމެ އެހެން މަޑުމަޑުން އޮވެ ޑިޕްރެޝަނަށް މިހެން ދަމުން ދަމުން ގޮސް ދޯ ހަމަ އެއްކަލަ އަނެއް މީހާ ދުނިޔެ އަޅާ ދިޔައީ. އަހަރެން ނުބުނޭ އެއްގޮތަކަށް ވެސް އަހަންނޭ އަހަރެން މަންމަ މަރާލީކީއެއް ދޯ. އެކަމަކު އަހަންނަށް އަދިވެސް ހަމަ އެއްކަ އަނެއް މި އުނދަގޫވޭ ޑިނައި ކުރަން ދޯ މަގޭ ރޯލެއް އޭގެ ވާކަން ވަރަށް ބޮޑަށް އަނެކަތި ކުރެވޭ. ވަރަށް މަސައްކަތް ކޮށްދިން ވަރަށް ބައިވަރު މީހުން އަސްލު. އަނެއް މި ރިހެބުގަ ވެސް ދޯ، ވަރަށް ބޮޑު އިޝޫއެއް މަގޭ އަސްލުގަ ދޯ ހަގީގަތުގަ. There are so many people, like, councillors ވެސް ވަރަށް މި ކޮންމެ ފަހަރަކު ވެސް ދިމާވާ ކައުންސިލަރ ވެސް ހަމަ ވަރަށް މަސައްކަތް ކޮށްދޭ ދޯ، މީހުން ގެނެސްގެން ވެސް އެބަހުރި ދޯ މަސައްކަތް ކޮށްދީފަ. އަދިވެސް އަސްލު ހަގީގަތުގަ އޭތި އިނދޭ ދޯ އަސްލު ވަރަށް ބޮޑަށް. ހަގީގަތުގަ އެ އަނެއް މި އެ ފަހަނައަޅާ ނުއެއް ދެވޭ ކަންނޭނގެ އަދިވެސް އަސްލު ހަގީގަތުގަ. ވަރަށް މީހުން ބުނަން ވެސް ބުނޭ ދޯ، ދީނީ ގޮތުން ވެސް ވަރަށް ރައްޓެހިން ވެސް ބުނޭ ދޯ، މީހުން މަރުވާނެ ދޯ، އެ އަދީބާ ބެހޭ ކަމެއް ނޫނޭ، މަތިންނޭ އެކަން ނިންމާނެ ދޯ. I know that, I believe ހަމަ totally I understand it. އެކަމު އަހަންނަށް އަދިވެސް ހަމަ ހީވަނީ އަހަރެން އެހެން ނޫޅުންނަމަ އަދިވެސް she will be there ދޯ. I played a part އޭ ދޯ. އަސްލު މަންމަ ވެސް ދޯ. She also has a lot of friends and people like that ދޯ. She also ކީކޭ ބުނާނެ، ވަރަށް އުނދަގޫވާނެ ދޯ މި ރާއްޖެ ކަހަލަ ތަނެއްގަ، މާލެ ކަހަލަ ތަނެއްގަ މި ވާ އެއްޗަކީ ހަމަ ނުކުންނައިރު ފުރަތަމަ ވެސް އަހާނެ ދޯ ކޮބާ؟ ދެކެ އަދީބު މިހާރު ވެސް ބޮއެތަ؟ ރިހެބުގަތަ ވީ؟ އައިއްސިތަ؟ ޖަލުން އައިއްސިތަ؟ އެކަ ވީ އަހަރުންގެ ދިވެހިންގެ މި އިންނަ ކަލްޗަރއަކީ ވަރަށް އެކަ ނެގެޓިވިޓީގެ ތެރޭގަ ދޯ އުޅޭނެ އަބަދުވެސް. މިސާލަކަށް ދިމާވެ ވެސް ހާދަ ފަލޭ ދޯ އެކަހަލަ ގޮތަކަށް ބެލެނިވެރިން ދެން ގްރީޓް ކުރާ ގޮތް ދޯ ވަރަށް ގިނަ ފަހަރަށް. އެ ވާޖިގެ މަންމަމެންނަށް ހަމަ ގިނަ މައިންބަފައިންނަށް ހަމަ އަހަރެންގެ މަންމަ ވެސް އިންކްލޫޑެޑް އެކަ އެތެރެ ޝެލްއަކަށް ވަދެވެނީ އަސްލު ހަގީގަތުގަ. މާޔާސް ދެން ފާހަގަކޮށްފި އަސްލު މަންމަ ވަރަށް ސަފަރ ކުރި. ނޮޓް އޮންލީ މަންމަ ކަންނޭނގެ ދޯ، އާއިލާގެ އެންމެނަށް ވެސް ކޮންމެސް ކަހަލަ ދެން އަދީބް މިސާލަކަށް އެންމެން ވެސް ވަރަށް ލޯބިވާނެ އަދީބް ދެކެ. މިސާލަކަށް އަދީބްގެ މިޒާޖު ހުންނަ ގޮތުން ވެސް މާޔާސް ތިބުނީ ދެން އެންމެން ހެއްވާލާ ހަދާނެ. ދެން ވަކި ހިސާބަކުން ފެންނާނެ ދޯ އަދީބް މިސާލަކަށް މި ހަމަ ޑީޕްލީ އިންޓު އިޓް މި ތިމަންނަމެންނަށް މީނަ ސަލާމަތް ކުރެވޭނެ ބާއޭ، މީނަ މިކަމާ ދުރު ކުރެވޭނެ ބާއޭ، ހިތަށް އެރި ކަހަލަ ހަމަ ޓައިމްސް ވެސް އައިސް ހުންނާނެ ކަންނޭނގެ. މި ހުރިހާ ކަމެއްގެ ތެރޭގަ މާޔާ ދުވަހަކު ވެސް އައިތަ ޓައިމެއް އާއިލާ މީހުން މިހެން ގިވް އަޕް ކުރި؟ ދެން އަދި މި ނުކުރޭ ދުވަހަކު ވެސް. ވަރަށް ހަމަ ހެލްޕްފުލް ދޯ. މި ބައްޕަ ހެއްޕީ އިއުލާނެއް ވެސް ގޭ ދޮރުގަ. މި މީހުން ހޯދަން މީހުން އަންނާތީވެ. އަނެއްކާ ކޮޓަރި ދޮރު ވެސް ނައްޓާލި. ހަމަ ނައްޓާލުމަށް ގޭންގު އައިސް ދޮރު ވެސް ހަރުކޮށްލި ކުރި ހަމަ އެވަގުތު. ދެންމެ އަދީބްގެ ވާހަކައިގަ އެބުނި މިސާލަކަށް މަންމަ ފެންނައިރުވެސް ބުނާނެ، އާ، އެއްކަލަ އަދީބް އަނެއްކާ ޖަލަށް ލީހޭ ޖަލުން ގެނައިހޭ. އެއީ ތެދު ވާހަކައެއް. ވަރަށް ހާޓް ވާނެ ދޯ މަންމައަކަށް އެ ވާހަކަ އަޑުއަހަން. ލަދުވެސް ގަންނާނެ. ކިހިނެއް އަސްލު، how did they react to it? އަސްލު އެއްވެސް ކަމެއް ނުވެ ފޮރުވާނެ މަންމަމެންނެއް. ހަމަ އެންމެނަށް ހިސާބުގަނޑު މީހުންނަށް ވެސް ހަމަ ކައިރިގަ ބުނެގެން އުޅޭނެ. ހަމަ ބެޔާ މި ގެޔަށް އަޔަސް ހަމަ އެންމެން ކައިރިގަވެސް ބުނާނެ ގޭގެ ވަންނާނެ ވިއްޔަ. ހިސާބުގަނޑު ހުރިހާ ގެޔަކަށް ވަންނާނެ. ވަށައިގެން އަނެއް ބޮޑުދައިތަމެންގެ ގޭގެޔާ ގޭގެ ހުންނާނެ. ހަމަ ހުރިހާ ގެޔަކަށް ވަންނާނެ. ދެން މަންމަ އެންމެންނަށް ވެސް އަންގާނެ މިއަދު އެބަ އުޅޭ އައިސްގެން. އެހެންވީމަ ދާނެކަން އިނގޭނެ. ދެން އެމީހުން ވެސް ތިބޭނެ އެލާޓަށް އައިސް ބެޔާ އެހެން ގެޔަކަށް ވަންނަ އިރު. ހީވަނީ ބޮޑަށް މަންމަމެން އެއްކަލަ މީހުންނަށް އަންގައިން ބޮޑަށް އުޅޭތީ ކަންނޭނގެ މިކަންތަކުން މި ސަލާމަތްވާ ފަސޭހަވީ. އެހެން އެއްވެސް އިރެއްގަ ނުވެ ފޮރުވައޭ، ދޮގު ހަދައިގެން އޮޅުވާލައިގެން ނޫޅެޔޭ، އޯޕަންލީ އެކްސެޕްޓް ކުރިޔޭ، އަދި މީއޭ ރީހެބްއަށް ދެން މި ދިޔަ ހިސާބު. ރީހެބްއަށް އެންމެ ފަހަރަކު ނޫން ދޯ އަދީބް ދިޔައީކީއެއް. އެންމެ ފަހަރަކު ވެސް އެތަނަށް ގޮސް އަސްލު ހަމަ ބޭނުންވިތަ މިކަމާ ދުރުވާން؟ އެންމެ ފުރަތަމަ މި ހުއްޓާލަން ހަމަ މިހެން ބޭނުން ވެގެންތަ ރީހެބްއަށް ދިޔައީ؟ ނޫނީ އެ އޮންނަ ޕްރޮސެސްއެއްގެ ތެރެއިން ދާން ޖެހޭތީ އޭރު ދަނީތަ؟ ނޫން، އަނެ ހަމަ ފުރަތަމަ ދިޔައީ ހަމަ އެއްކަލަ ކީކޭ ބުނާނެ ހަމަ މި ވޮލަންޓިއަރަކުން އަސްލު ހަގީގަތުގަ. ދޯ އެކަ އެ ރިއަލައިޒޭޝަން އަންނަ ހިސާބުން އެއްވެސް މީހަކު މީގެ ކޮންޓިނިއު ކުރާކަށް ބޭނުމެއް ނުވާނެ. ދޯ މީގެ ވޭން، އަނެ މީގެ ވޭން ދޯ އަސްލު ހަގީގަތުގަ. މީގެ ވޭނާ، މީގެ އުޅެންޖެހޭ ގޮތާ ދޯ އެ ރިއަލައިޒޭޝަން ހަމަ ކޮންމެ މީހަކަށް ވެސް އަންނާނެ ދޭތެރެއަކުން ދޯ. އެޔަށް އެކްޓް ކުރަން އަސްލު މި، އަނެ މި ބޭނުންވާ ގަޑިގަޑީގަ އެ ހެލްޕް ނުލިބޭތީ ގިނަ މީހުންނަށް ދޯ އެ ސަލާމަތް ނުވެވެނީ އަސްލު ހަގީގަތުގަ. މަސްތުވާތަކެތި ތެރޭގަ އެހާ ދުވަހު އުޅުނަސް އަސްލު ވަރަށް ހެޔޮއެދޭ ބައިވަރު މީހުންތަކެއް ތިބި ދޯ އަބަދުވެސް. އެއްކަލަ ވާހަކަ ނުދައްކާ މީހުންނާ މިސާލަކަށް އިގްނޯ އެކަހަލަ މީހުންނެއް ނޫޅޭ ދޯ. އަބަދުވެސް އުޅެނީ ހަމަ ކޮންމެ ތާކުން ދިމާ، އަހަރެން އެމީހުންނާ އަހަރެން ބޭނުން ކުރާތީ ލަދުން އެމީހުން ފެނުނީމަ އަހަރެން ފިލަން އުޅުނަސް ދިމާވާ ފަހަރަކު ވެއްޖިއްޔާ ހަމަ އުޅެނީ މުޅިން ވެސް ނަސޭހަތް ލާދޭ މީހުން ދޯ އަބަދުވެސް. ދާންވެގެން އެ ކީކޭ ބުނާނެ ބައްޕަޔާ، ބައްޕަ ކައިރީގަ ހަމަ އަމިއްލައަށް ބުނެގެން ދިޔައީ ދޯ އަސްލު ހަގީގަތުގަ ރިހެބަށް ގޮސް. ފުރަތަމަ ފަހަރު ހަމަ ރިހެބަށް ދިޔަ ގޮތަށް ހުރިން ގާތްގަނޑަކަށް 18 ވަރަކަށް މަންތްސް ވަންދެން ދޯ ރިހެބުގަ. އެ ލޯންގް ޓާމް ޕްރޮގްރާމް ވީ އިންނަނީ. އޭރު އަސްލު ހަގީގަތުގަ މި ކީކޭ ބުނާނެ ނޭނގެ މި ވަނީ ކިހިނެއް ކަމެއް ވެސް ދޯ، ކީއްވެގެން ކަމެއް ވެސް މިހެން މި ވަނީ ކީ. މިސާލަކަށް އަދި ރިހެބަށް ދިޔުމުގެ ކުރިން ވެސް އެއްކަލަ ރަށްރަށަށް ފުރައިން ދެވިފަ ވެސް އެބަހުރި ދޯ ހުއްޓާލަން. ގޮސް ރަށްރަށުގަ ވެސް ޓައިމް ސްޕެންޑް ކުރެވިފަ އެބަހުރި ބޭނުން ނުކޮށް ދޯ. އެ ވަރަށް ގިނަ މީހުން ހަމަ ޓްރައި ކުރާ ކަމެއް ދޯ އެއީ. އެކަމަ ހަމަ އައިސް ހަމަ މާލޭގަ ހަމަ ދުވަސްކޮޅެއް ވާއިރު އަނެއްކާވެސް ޓަކް ކިޔާފަ އިންނަނީ ދޯ ހަމަ ކޮންމެސް ގޮތަކުން އަނެއްކާވެސް އިންނަނީ ފެރިފަ. މިހާރު އެބަ އިނގޭ ވަނީ ކިހިނެއްކަން ދޯ އަނެއްކާވެސް އެއްކަލަ މި ކިޔެވީމަ މި ކަންތައް ދޯ. އެކަމަ އޭރަކު ނޭނގޭ އެއްގޮތަކަށް ވެސް ދޯ. އޭރު ވަރަށް ބޮޑަށް އަމިއްލައަށް ބްލޭމް ވެސް ކުރެވޭ މީހާ ދޯ. ބަލާ ބައިރޭ މަންމަމެން އެންމެން ދޯ އެއޮތް ލޯބިން ކޮންމެ ފަހަރަކު ދޯ އެ ހުރިހާ ކަމެއް ކޮށްދީގެން އުޅޭއިރު އަހަރެން އަނެއްކާވެސް މި މަގޭ މައްސަލައެއް ބާއޭ މީ ދޯ. ޔަގީނޭ މަރަށް ހަމަ ނެތީ ރަނގަޅުވެވެން ދޯ. އެ ބްލޭމް ވެސް އާދެ ވަރަށް ބޮޑަށް. އެހެން ވެސް ހިތަށް އަރާ ދޯ އެކަމެއް މި ވާނުވާ ނޭނގޭތީ އެއްގޮތަކަށް ވެސް. މި ބައްޔެކޭ މި ބުނަނީ މިހާރު އެހެން ވެގެން ދޯ އަސްލު ހަގީގަތުގަ. މިހާރު އެބަ އިނގޭ ދޯ އެ ވަނީ ކިހިނެއްކަން އަސްލު. މި އެޑިކްޝަނަކީ އަސްލު އެއްޗެކޭ ދޯ. މި ހިޔާލީ ވާހަކައެއް ނޫނޭ. ދޭތެރެ ދޭތެރެއިން ތި މުޅި ސެލްފް އައިސޮލޭޓް ކޮށްލާ ކޮށްލުން، މާލޭން ދުރަށް ދިޔުން، އާއިލާޔާ ދުރަށް ދިޔުން، އޭގެން އަދީބަށް އެއްވެސް ކަހަލަ ރަނގަޅު އަސަރެއް ކުރިތަ އޭރު؟ އެ ހުރިހާ އެއްޗެއް އެއްވެގެން ކަންނޭނގެ އަސްލު މި އަނެއް ކީކޭ ބުނާނީ މި ރިކަވަރީއާ ހަމަ މި އާދެވުނީ ދޯ. ބައިވަރު އެކަހަލަ ކަންތައްތައް ދޯ. އަސްލު އަނެއް މި ބަލާލީމަ އެބަ އިނގޭ ކޮމްޕްލޭން ކުރާނެ މާބޮޑު ޗާންސްތަކެއް ނެތްކަން މަތިންނެއް ދޯ. މަތިން ހުރީ ހަމަ ހުރިހާ ކަމެއްވެސް ވަރަށް ހަމަ ހުސް ބްލެސިންގްސް ދޯ ހަމަ އަސްލު ހަގީގަތުގަ. މިހާރު މިހެން އިނދެވޭތީ ވެސް އަސްލު ހަގީގަތުގަ އެ ވަރަށް ބޮޑު ރަހުމަތެއް. ބައިވަރު ރައްޓެހިން ވެސް ނަމްޒާ ހަމަ މަރުވެގެން ގޮއްސި ދޯ ކުރިމަތީގަ. އަހަންނަށް ފަހުން މިކަމުގެ ތެރެއަށް ވަން މީހުންނާ، އަހަރުމެންނާ އެކީގަ ވަން މީހުންނާ ދޯ. އަހަރެން ވަނީ މި، އަހަރުމެން ވަރަށް ގާތް ރައްޓެހިން މީހުން ކުއްލިއަކަށް މަރުވީމަ ހަމަ ހިތަށް އަރާ ދޯ ކީއްވެބާ މަ މި ހުންނަނީ ދޯ. މަ މާ ރަނގަޅެއް ނޫންހޭ އަސްލު. އެ އަހަރެން މާ ދުވަސްވެއްޖެ މިކަމަށް އުޅޭތާ. މާ ގިނަ މީހުންނަށް އަހަރެންގެ ސަފަރިން މަރާ ހެދި ވޭނާ ބައިވަރު ދޮގުތަކާ ދޯ މި ބައިވަރު ވޭން ތަހައްމަލު ކޮށްފި ބައިވަރު މީހުން މަރަށްތުރެން ދޯ. އޭނަ އިހަކަށް ދުވަހަކު އެ ދޯ ކީއްވެހޭ އޭނަ މަރުވީ ކީއްވެހޭ އަހަރެން މި ހުންނަނީ ދޯ. އެހެން ވެސް ސުވާލު ކުރެވޭ ދޯ އަސްލު. މިކަހަލަ ސުވާލެއް އެއްކަ މި ކީކޭ ބުނާނީ މި ރައްޓެއްސަކާ އެ ސުވާލު ކުރީމަ އޭނަ ދިން ޖަވާބު އަދިވެސް ހަމަ ހަނދާން ހުރޭ ދޯ. އޭނަ މައި ކައިރި ބުނީ އަސްލު ހަގީގަތުގަ މި އަނެއް މަތީގެ ޕްލޭންއެއް އެއީ ދޯ ނޭނގެއެއް ނޫންހޭ. ކީއްކުރަން ކަމެއް ކަލޭ ބަހައްޓާފަ ތިހިރީކީ ދޯ. މިހާރު މަރާ ދިމާއަށް ބުނޭ ދޯ އެއްކަލަ ދުވަހު އަހަރެން ބުނީމެއް ނޫންހޭ. މިހާރު އެބަ އެނގެއެއް ނޫންހޭ ދޯ ކަލޭ ދުނިޔޭގަ ތިހިރީ ކީއްވެގެންކަން. ދޯ އެ ފެންނަ ކޮންމެ މީހަކަށް އިނގޭނެ މީ އެއްކަލަ އަދީބުކަން ދޯ ކުރިން ބުއިކަން. ވާހަކައެއް ނުދެއްކިޔަސް މީހުން އެނގޭނެ މިހާރު އޭނަ ރަނގަޅުކަން ދޯ. އަނެއް މިސާލަކަށް ކީކޭ ބުނާނީ މި މާލެ ކަހަލަ ތަނެއްގަ ވަގަކަށް މަރަކަށް ނޯވޭ ދޯ އެއްކަމެއް ވެސް ކުރެވޭކަށް. މިހިރީ އަހަރެން ވާ ވަރު ވެސް ދޯ. އޮލިމްޕަސް ކައިރިން އަހަރެން ހުރަސް ކުރިޔަސް މާފަންނުގަ ހުންނަ މީހާ ބުނޭ ދޯ އެ އޮތްދަނީ އެއްކަލަ އަދީބޭ. އެ މި މަރަކަށް ނޯވޭ ދޯ ވަގަށް ވެސް ކަމެއް ކުރެވޭކަށް. އެންމެނަށް ވެސް އިނގޭ ދޯ ބުއިކަން ވެސް ހަގީގަތުގަ. މަޔާ މި ގޭތެރޭގަ އަސްލު އަދީބްގެ ދިރިއުޅުން ދެން އޭރު ކިޔަވައިގެން އައިސް ދެން އަދީބް މި ރީހެބްއަށް ގޮސް އަދީބް ބަދަލުވާން ބޭނުން ވެގެން ފަހުން އަމިއްލައަށް މަސައްކަތްކޮށްގެން އެއާ ޗޭންޖް އަދީބަށް ކޮންމެސް ވަރަކަށް މާޔާގެ ޕަރސްޕެކްޓިވުން ކިޔާދީފާނަންތަ؟ މަޖާކޮށް ހަމަ އޭރުވެސް އަބަދުވެސް އުޅޭނެ. ދެން އަބަދުވެސް ހުންނާނެ ކޮންމެސް ލަވައެއް އަޅުވާލާފަ. މި އެންމެންނާވެސް އެއްކަލަ ހަމަ ވަރަށް ގުޅިގެން ދޯ. އެންމެންނަށް ވެސް ދެން މިހާރު އިނގޭ ބެޔާ މި ރަނގަޅުވަނީކަން. ދެން ވަރަށް ރަނގަޅަށް އެ ދުވަސްކޮޅު ދެން ހަމަ ކިޔަވަން ބޭނުންވޭ، ހަމަ ރަނގަޅު މީހަކަށް ވޭ، ވަޒީފާ ބޭނުންވޭ. ދެން ވަރަށް އުފާވި ދެން އެ މަންޒަރު ފެންނަން ފެށީމަ. ގަބޫލު ކުރިންތަ އެ ދުވަސް އަސްލު އަންނާނެ ކަމަށް ކުރިން ވެސް؟ ނުކުރަން. ހޯޕް ދޫކޮށްލިންތަ އެއްވެސް ހިސާބެއް؟ ނޫން، ހޯޕެއް ދޫލެއް ނުކުރަން. އެކަމަކު ވެސް ހިއެއް ނުވޭ މިވަރަށް ދޯ ރަނގަޅު ވާނެ ކަމަކަށް، މިހާ ހިސާބަށް ދާނެ ކަމަކަށް. ހަމަ އަބަދުވެސް ހޯޕް ކުރަން ރަނގަޅު ވޭތޯ ދުޢާ ކުރަން. އެކަމު މިވަރެއް ވާނެ ކަމަކަށް ހަމަ ދުވަހަކުވެސް ހިތަކަށް ނާރާ. އަދީބް ގަބޫލު ކުރަންތަ އަސްލު އަދީބްގެ ވާހަކައެއް ބުނެފަ ތިމަންނަ ވަރަށް ގިނަ މީހުން ހިތުގަ ޖެއްސުނޭ، ތިމަންނަ ވަރަށް ގިނަ މީހުންނަށް އޮޅުވާލެވުނޭ. އަދީބް ގަބޫލު ކުރަންތަ އަސްލު that will stay with them ކަން؟ އެ ހާޓް މިއަދު އަދީބް ބަދަލު ވެއްޖެ. މިއަދު އަދީބްގެ ދިރިއުޅުން ވެސް ރަނގަޅު ވެއްޖެ. އަދީބަށް ޓަކާ ފަހުރުވެރިވާނެ މިއަދު އަދީބްގެ ވަރަށް ގިނަ މީހުން. އެކަމް ގަބޫލު ކުރަންތަ އެ ހާޓް somewhere they would have it in them ކަން؟ ވަރަށް އުނދަގޫ އެއްޗެއް ދޯ އަސްލު ހަގީގަތުގަ ޑީލް ކުރަން ވެސް ދޯ. އަނެއް މި ވަރަށް އުނދަގޫ އެއްޗެއް ދޫކޮށްލަން ވެސް ދޯ އަސްލު ހަގީގަތުގަ. އަނެއް މިހާރު ވެސް ހަމަ އެ ރިލީވް ކުރޭ ދޯ މަންމަމެންނަށް އެ ކުރެވުނު ކަންތައްތަކާ ދޯ. މި އަނެއް ބައްޕަމެންނަށް އެ މި ކުރެވުނު ކަންތައްތަކާ ދޯ އެ އަނެއް ދެވުނު ދެރަޔާ ދޯ. މިސާލަކަށް، ނަމްޒާ މިސާލަކަށް މި ގެންގުޅެ ބޮޑުކުރި ބައްޕަ ދޯ. މާ ހުއްޓާލައިގެން މި 4 އަހަރު ވީއިރު ވެސް ބައްޕަ އަހަރެން ބޯންވެގެން ބައްޕަ އަތުން އަތުލާފަ ހުރި ލާރި އެ މީހުންނަށް ޕޭ ކުރުމުގަ އޭނަ އުޅުނީ ދޯ. އެ ވަރަށް ކިހިނެއް ބާއޭ ބުނަން މީ ކީކޭ ބުނާ ސޮރީއޭ ވެސް ބުންޏަކަސް ނުވާނެ ދޯ އަސްލު. ހަމައެކަނި. މިއަދު އެއްވެސް ކަމެއް އަދީބަށް ބަދަލު ކުރެވެންޏާ، އެ ބައްޕައަށްޓަކާ، ބައްޕަގެ ވާހަކަ ބުނީމަ މިއަދު އެ ބައްޕައަށްޓަކާ އެއްވެސް ކަމެއް ބަދަލު ކުރެވެންޏާ، ކޮން ކަމެއް އަދީބް ބަދަލު ކުރާނީ؟ I wouldn't have chosen ކީކޭ ބުނާނީ ގޮތް ބަލާލަން ވެސް ދޯ ހަގީގަތުގަ. އެ މިހާރު މި ލިބޭ، މިހާރު އިނގޭ އެއްޗިއްސާ މިކަން ކިޔެވީމަޔާ އެބަ އިނގޭ ދޯ އަސްލު ހަގީގަތުގަ. އަނެއް ބައެއް އިންސާނުން އުފެދުމުގަ މަސްތުވާ އެއްޗިހި ބޭނުންކޮށްފިއްޔާ، އަނެއް އަޅުދާސް ވާލެއް އަވަސްކަން ދޯ. Maybe I was one of those, ދޯ، genetically inclined އޯ އެހެން ކަމެއް ހުރީ ކަމަށް ވެސް ވެދާނެ ދޯ، އެހާ ފަސޭހައިން ގައިގަ ހިފީ އެހެން ނޫނިއްޔާ، އަނެއް އަޅުދާސް އެވީ ދޯ. އެހެންވީމަ I will say, I would have said no to އެކަހަލަ ހުރިހާ ކަމަކަށް ދޯ ހަގީގަތުގަ. މިހާރު ބައްޕަޔަކީ އޭރުވެސް ހަމަ މީހުން ބުނާނެ ކީއްކުރަންހޭ ތިހެން ތި އުޅެނީ ދޯ އަސްލު ހަގީގަތުގަ. އަމިއްލަ ދަރިއެއް ވެސް ނޫނޭ. ދޯ ކީއްކުރަންހޭ ތިހާވަރަކުން ތި އުޅެނީ، ތިހާ ލޯބިން ދޯ ތި ހުރިހާ ކަމެއް ކޮށްދެނީ. އެކަމަ އޭނަ ބުނޭ ދޯ އަބަދުވެސް މީހުން ކައިރީ ކޮންމެސް ދުވަހަކުން ރަނގަޅުވާނެ. އޭ މާކޮއެ ބުނާހެން މާ އަހަންނާ ދޭތެރޭގަ ހޯޕް ނެތްއިރުވެސް އަހަންނާ ދޭތެރޭގަ ހޯޕް ތިބި މީހުން ދޯ އެ ބައްޕަ މި މާނެ މާއްކޮމެން މީސް މީހުން ދޯ ކޮންމެސް ވަރެއްގަ ކޮންމެސް ދުވަހަކުން ކޮންމެސް ގޮތަކުން މި އިރާދަކުރެއްވިޔާ ރަނގަޅުވާނެ ދޯ. އެ އެއްޗިހިގެ މި އެ ދުޢާތަކާ އެ ހެޔޮއެދުންތަކުން ކަންނޭނގެ މި ފެންނަނީ އަސްލު ހަގީގަތުގަ މިހާރު. ހިނގާ މިހާ ހިސާބުން އަދީބްގެ، އަދީބާ ދޭތެރޭގަ ތޮއްލަމް، އަދީބްގެ ދެން ވަރަށް ގާތް މީހެއް ތޮއްލަމަކީ. ތޮއްލަމް ބުނެފައި އޮތް ވާހަކައެއް އަދީބާ ދޭތެރޭގަ ހިއްސާކޮށްލަމާ. ބެއާއަކީ އަހަންނަށް ވަރަށް ރަނގަޅު، އަހަރެންގެ މުޅި ދިރިއުޅުމުގެ ހަޔާތުގަވެސް އަހަންނާ ދިމާވި އެންމެ ރަނގަޅު އެއް އިންސާނާ ބެއާއަކީ. ހަމަ ވަރަށް ވަރަށް ބިއުޓިފުލް ޕާސަން އެއް. އަހަރެންގެ އާލީ ރިކަވަރީގެ ބެއާއަކީ ހަމަ އެންމެ ތުއްތު ތުއްތު ކުއްޖާގެ އަތުގަ ހިފައިގެން ހިނގަން އޭނައަށް ދަސްކޮށްދޭ ފަދައިން އަހަރެން ގޮވައިގެން އުޅުނު މީހެއް. އަހަރެން ދުވަހަކުވެސް ބެއާ މަތިން ހަނދާން ނުވަންނެތްތާނަ. އެދުވަހުން ފަށައި މިއަދާ ހަމަޔަށް އަހަރެންގެ ލައިފްގަ ދިމާވާ ހަމަ ބައިވަރު ގިނަ ގުނަ ޑިފިކަލްޓީސްގަ ބެއާއަކީ ކޮންމެ ވަގުތެއްގަވެސް އަހަރެން ގުޅާލިޔަސް އަހަންނަށް ހަމަ ބޭނުންވާ ހުރިހާ، އަހަރެން ހަމަ އަބަދުވެސް ހެޕީވޭ ބެއާގެ ފޯން ކޯލް ނިންމާލާ، ކިތަންމެ ދުރުގަ ހުއްޓަސް ފޯން ކޯލް ނިންމާލާ ބާއްވާލާ އަހަރެން އަރާމުކޮށް ނިދާލަން. އެހާވެސް އަހަންނަށް ހަމަ ވަރަށް ވަރަށް ޝުކުރުވެރިވާ މީހެއް އަހަރެންގެ މުޅި މި ރިކަވަރީ ލައިފްގަ ބެއާއަކީ. Thank you for letting me share this. އަސްލު އަދީބްގެ ރައްޓެހިންނާ އަދީބްގެ އާއިލާ މީހުންގެ އިތުރަށް މިއަދު އަދީބަށް ގްރޭޓްފުލް ވާ ބައެއް އެއީ. އެ ބައެއްގެ ރިކަވަރީގަ އަދީބަށް ހެލްޕް ކޮށްދީފަ ތިބި ވަރަށް ގިނަ މީހުންނަކީ. އަދީބް ގަބޫލު ކުރަންތަ އަސްލު މިއަދު އަދީބަށް ތިގޮތަށް ތި ލެވެލްގަ ތި ކޮންޓްރިބިއުޓް ކުރެވެނީ އަދީބްގެ ޕާސްޓްގަ އެ އަޑިގުޑަންތައް ހުރީމަކަން؟ ނޫނިއްޔާ ނަމްޒާ މި ބުނަނީ އެޑިކްޓަކަށް ނުވަތަ ރިކަވަރީގަ ހެލްޕް ކޮށްދޭންޖެހޭ ކޮންމެ މީހަކީ ކުރިން އެޑިކްޓަކަށް ވާން ޖެހޭނެއެކޭ ނޫން. އެކަމަކު އަދީބް ގަބޫލު ކުރަން ހެއްޔޭ އެ އެކްސްޕީރިއެންސްތައް މޯލްޑް ކުރީއޭ އަދީބް into a person, a better person؟ އެހެން މީހުންނަށް އެހީ ވެވޭނެ. ޔާ. އަނެއް މީ ވަރަށް ބޮޑު ޕާޓެއް އަސްލު ހަގީގަތުގަ ދޯ. ނޮޓް ދި އޮންލީ ޕާޓް އަސްލު ހަގީގަތުގަ ދޯ. އެކަ ވާގޮތަކީ މިސާލަކަށް މަސްތުވާ އެއްޗެއް އަދި ބޭނުންކޮށްފަ ހުއްޓާލިޔަކަސް، އަނެއް މީހުންނަކަށް އެހީއެއް ނުވެވޭނެ. އޭރުން ހަމައެކަނި ކިޔާދެވޭނީ މަގޭ އެކްސްޕީރިއެންސް އެކަނި ދޯ. މަ ރަންވީ މިހިން މިހިންނޭ، މަ ހުއްޓާލީ މިހިން މިހިންނޭ ދޯ. އެކަމަކު އޭގެ މައްޗަށް ކިޔެވީމަ އަސްލު އެ އެބަވޭ މިސާލަކަށް ކީކޭ ބުނާނީ ޑަބަލް ދޯ. އެހެން ނޫނީ އެ ވަރަށް މީ ވަރަށް އެ ފައުންޑޭޝަން ވަރަށް ވަރުގަދަވޭ އެބަ އަސްލު ހަގީގަތުގަ ދޯ. މި އެޑިކްޝަންއާ ބެހޭ މި މައުލޫމާތާ އެހެން ނޫނީ މި ކައުންސިލިންއާ މި ޕްރިވެންޝަންއާ ބެހޭ އެއްޗިހި ވަރަށް ޓެކްނިކަލް އަސްލު ދާއިރާއެއް އަސްލު ހަގީގަތުގަ. ދެން އެކަ މި ތޮއްލަމެ ބުނިހެން އަސްލު އަހަރެން ގަބޫލު ކުރާ ގޮތުގަ ވެއްޖެ އަހަންނަށް ލައްވާފަ ވަރަށް ބޮޑު ރަހުމަތެއް އެކަހަލަ އަނެއް އުނދަގޫ ކޮންސެޕްޓްސް ތަންކޮޅެއް ސިމްޕްލިފައި ކޮށްގެން މީހުންނަށް އަންގައިދިނުން ދޯ. މިސާލަކަށް ބައެއް ޕޭރެންޓުން ހަމަ އެކަ އެއްވެސް ވަރަށް ހޯޕްލެސް ޕޭރެންޓުންނާ ވެސް ދިމާވޭ ދޯ. ކޮބާހޭ ދޯ، ކޮބާހޭ އެއްވެސް މީހަކު ނެތެއް ނޫންހޭ މީގެ ރަނގަޅުވެފަކާއެއް ދޯ. ތި ކުރާ މަސައްކަތުން މިސާލަކަށް ކޮބާހޭ ރަނގަޅުވެފަ ތިބި މީހުންނޭ. ކޮބާހޭ ރާއްޖޭގަ މި ސަރުކާރުން މި ކުރާ ހަރަދުން ކޮބާހޭ ރަނގަޅުވެފަ ތިބި މީހުންނަކީ ދޯ. ނުފެނޭ ނޫންހޭ. މި ރަށުގަވެސް ނޫޅޭ ނޫންހޭ ރަނގަޅުވެފަ ހުރި މީހެއް ދޯ. އެކަހަލަ ސިޗުއޭޝަންއެއްގަ މިސާލަކަށް އެ ވަން ޓު ވަންއެއްގަ ވެއްޖިއްޔާ ރަނގަޅު ބުނަން އަސްލު ހަގީގަތުގަ. ބުނެވިދާނެ ދޯ ތިމަންނަ ވެސް މިހިން މިހިންނޭ ތިމަންނޭ ވެސް އާދެވިފަ މީ ދޯ. ރަނގަޅު ވާހަކަ. އަދި މަނިކާސް ތަންކޮޅެއް ކުރީގެ ސަފްހާތަކަށް ދަމުން ގޮސް، އަދީބް ދެންމެ ބުނި ތިމަންނައަށް މީހުން ކޮށްދިން ހެޔޮ ދުޢާޔާ، އެމީހުން ތިމަންނަގެ އަމިއްލަ ނަފްސަށް ތިމަންނައަށް ޔަގީންކަން ނެތް ދުވަހު، ތިމަންނަގެ މިކަމުން އަރާގަނެވޭނެ ކަމުގެ އެއްވެސް ހޯޕެއް ނެތް ދުވަހު، ތިމަންނައަށްޓަކާ އެހެން ބައެއް ކުރި ދުޢާޔާ، އެހެން ބައެއްގެ ހޯޕްތަކާ، އެމީހުންގެ އޮތް ޔަގީންކަން ކަންނޭނގޭ ނޫން ހެއްޔޭ ތިމަންނައަށް މިއަދު މި ހިސާބުގަ މި ހުރެވުނީ. އެކަމު ހަމަގައިމުވެސް އަމިއްލަޔަށް ބަދަލުވާން ބޭނުންވުމުގެ ވިލް އެވާނެ ދޯ ހަމަގައިމުވެސް ސްޓާޓިން ޕޮއިންޓަކަށް ކޮންމެ މީހަކުވެސް ރިކަވަރީއަށް އައުމުގެ. އެ މޮމެންޓް ހަނދާން އެބަހުރިތަ؟ އަދީބްގެ ޓާނިން ޕޮއިންޓް އަޅެ ކިޔާލަދީފަ. ވަރަށް ވިވިޑްކޮށް ހަމަ. އަނެއް، އޭރު އެއްކަލަ ކީކޭ ބުނާ ތިން ހަތަރު ފަހަރު ރިހެބަށް ގޮސް އައިސް ދެން މި ވާގޮތަކީ ރާއްޖޭގެ އޭރު މި ވާގޮތަކީ މިސާލަކަށް އަންފިޓް މި ޖަހަނީ. ރިހެބު އައިސް ތިން ހަތަރު ފަހަރު ގޮސް އަނެއްކާވެސް އައިސް ދޯ، މި އަނެއް ރިލެޕްސް ވީމަ ދޯ، އަލުން އަނބުރާ މި އިހުވަރު ވީމަ ދޯ، މި ހަދާގޮތަކީ ބުނަނީ އަންފިޓޭ ދެން ނެތޭ ދޯ. އެންމެ ފަހު ފަހަރު ވެސް، ހަތަރުވަނަ ފަހަރު ދިޔައިމަ ވެސް ބުނިވީ ދޯ، ދެން މިތަނުން ކޮން ފަރުވާއެއް އަދީބަށް ދެވޭނީ ދޯ. މިތަން އެގްޒޯސްޓް ވެއްޖެ މިހާރު ދޯ. އަސްލު ހަގީގަތު ތެދެއް ދޯ އެ ގަބޫލު ކުރިޔަސް ނުކުރިޔަސް. ދެން އެފަހަރު ވެސް އައިސް އަނެއް، ދެން އޭރު މި އުޅެނީ އެއްކަލަ ވަރަށް ބޮޑަށް މި އަނެއް، އެކެ މަންމަގެ ގިލްޓާ އެއްޗިހި އައިސްގެން އެކެ ބޭރަށް ގޮސް މަންމަ ނިޔާވެގެން ދޯ، މަންމަގެ ކަންތައްގަނޑުގަ އައިސް އަނެއްކާވެސް ބޭނުން ކުރަން ފައްޓައިގެން ދޯ، އަސްލު ހަގީގަތުގަ. ދެން އޭރު ބޭނުމެއް ނުވި އަސްލު އެހާ ބޮޑަކަށް ދުނިޔޭގަ އުޅޭކަށް ވެސް ދޯ. ދެން އޭރު އުޅުނީ ވަރަށް އެހެން ކަހަލަ ބޭސް އެ ޖެހުނު ބޭނުން ހުރިހާ އެއްޗެއް ބޭނުން ކޮށްގެން ދޯ ހަމަ. އެކެ އަމިއްލަ މަރުވާ ހިޔާލާ އެއްޗިހި ވެސް މިހެން އައިސް ދޯ ވަރަށް ގިނައިން އަސްލު އެ ގިލްޓު ދޯ ބޮޑުކަމުން އަސްލު ހަގީގަތުގަ އޭގަ ވަރަށް ބޮޑަށް އުޅުނީ. އަސްލު އަނެއްކާވެސް ހަމަ އޭގެން ސަލާމަތްވާން ވެސް ލެއްވި ރަހުމަތެއް އަސްލު ހަގީގަތުގަ. މަގުމަތިން ޕޮލިސް އަތުލައިގަންނަނީ ދޯ. ދެން މިހާރު އަސްލު ހަގީގަތު ހިތަށް އަރާ އަސްލު އޭރުގަ އެމީހުން އަހަރެން އަތުލައިގަނެގެން އަސްލު ނުގެންދިޔަ ނަމަ، މި އަނެއް ކީކޭ ބުނާނީ ކޮންމެސް ވަރަކުން ހޮވާނީއޭ މަ ދޯ މަރުވެފަ އޮއްވާ. އެހެންވެސް ހިތަށް އަރާ އަސްލު. އެވެސް ރަހުމަތެކޭ ދޯ އެމީހުން މި މަ އަތުލައިގަނެގެން ގެންދިޔަކަން. ދެން އޭގަ ވެސް އަސްލު ވަރަށް ލޯހުޅުވޭ ކަހަލަ އެކެ ބަދަލުވާ ކަހަލަ ކަންތައްތަކެއް ދިމާވި ދޯ އަސްލު. އެ ގެންގޮއްސަ ސެލްގަ އޮއްވާ ސިކުވެގެން އެކެ މި އަނެއް ވިޑްރޯވަލްސް އައިސްގެން އަނެއް މި ހުކުރު ދުވަހެއްގަ ގެންދަނީ އަނެއް ހޮސްޕިޓަލަށް ދޯ. ދެން އެކީގަ ހުންނަ ޕޮލިސް، އަނެއް އެކީގަ ދާ ކުއްޖާ ހުކުރު ދުވަހެއްގެ މެންދުރުފަހު ގެންގޮސް އައިޖީއެމްއެޗަށް ދޯ، އައިޖީއެމްއެޗް ހަމަ އެކެ އެމަޖެންސީ ފަޅިން އޭރު އެކެ ހުރިހާ ކައުންޓަރުތަކާ އެއްޗިސް ހުންނާނެ އެ އެމަޖެންސީ ފަޅިން ވަންނައިރު. ހަމަ ވަރަށް ރީއްޗަށް ހަނދާން ހުންނަ ހިންދީ ފިލްމެއް ހެން ދޯ އެއްކަލަ ކީކޭ ބުނާ މާ ބިޑިއަޅުވައިގެން ގޮސް ބާލާފަ މަގެން ގޮސް އެ ހޮސްޕިޓާ ތެރެއަށް ވެއްދީމަ ހަމަ އެތާ ހަމަ ބައި މުޅި ތަން ހަމަ އޭގެ ޕިން ޑްރޮޕް ސައިލެންސް ދޯ ހަމަ. މީހުން ނޭވާލާ އަޑުވެސް އިވޭ ދޯ އަނެއް ދޮގު ހަދައިން ބުނަންޏާ ދޯ ހަމަ އެންމެން ހަމަ މުޅިން އެއްކަ. ދެން އެންމެން ބަލާ ދެން ސިއްރު ސިއްރުން ވާހަކަ ދައްކާ ބައެއް މީހުން ހަމަ ބުނާ އަޑުވެސް އިވޭ މިވެނި ގެއެއްގެ މިވެނި މީހެކޭ ދޯ އޭނައަކީ ދޯ. މިވެނި މީހެއްގެ ދަރިއެކޭ. މިވެނި މީހެއްގެ ދަރިއެކޭ އޭނައަކީ ދޯ. އެހެން ބުނާ އަޑުވެސް އިވޭ. ދެން އެކެ މަރަށް ހަމަ ކީކޭ ބުނާނެ ކުރިޔަކަށްވެސް ނުދެވުނު ހަމަ ފްރީޒްވި ކަހަލަ ގޮތެއް ވީމަ. ކައިރީ ހުރި ސިފައިން ގޮލާ ދޯ އޭނަ އެއަށްވެސް އުނދަގޫވީ އަސްލު ހަގީގަތުގަ ދޯ. ދެން މަގޭ ކައިރީގަ އަދި އޭނަ ހުންނަން ވަނީ އޭނަ އަންނަނީ މަގޭ މި ހިސާބަށް ދޯ. ދެން ވަރަށް އެހެން ކަހަލަ ޕިކްޗަރެއް ދޯ ފެންނާނެ އަސްލު. ދެން މީނަ އަސްލު އޭނަ ވީ ދެރަ މީނަ ހެދި އެއްޗަކީ މަގޭ ޓީޝާޓް ނަގާ އެޅުވީ ބިޑި މަތީގަ ދޯ. އަޅުވައިގެން ހަމަ އަތުގަ ހިފާލައިގެން ގެންގޮސް އަރިމައްޗަކަށް ގެންގޮސް އެތާ އިންނާނެ ޕޮލިސް ސްޓޭޝަން އޭރު ދޯ. އެތާ ބޭންދި ދޯ. ބޭންދިއިރު މަރަށް އިނީ ރޮއިފަ ދޯ އަސްލު ހަގީގަތުގަ. ދެން ބުނީ މީ ވަރަށް އަދި ހަނދާން ހުރޭ ދޯ އޭނަ މި ދޭތެރެއިން ހުރި އަސްލު ހަގީގަތުގަ ސިފައިންގޭގެ ޑްރަގާ ބެހޭ މަތީ ބައި ދޯ އެންޑީއޭ ބޯޑުގަ ވެސް އިން ދޯ އަސްލު ހަގީގަތުގަ. Nobody knows this ދޯ އޮންލީ. އޭނަ ހަނދާން ވެސް ނެތްކަންނޭނގެ އަސްލު ހަގީގަތުގަ ދޯ. ބުނީ ވަރަށް ވާހަކަ ދެއްކި ދޯ. ބުނީ އަސްލު ރަނގަޅުވާން ވިސްނަންހޭ ދޯ އަސްލު ހަގީގަތުގަ ދޯ. ބުނީ މަ ބުނީ އާއެކޭ އަބަދުވެސް ހިތަށް އަރޭ ދޯ އަސްލު. މިކަހަލަ ކޮންމެ ސިޗުއޭޝަނެއް އައިމަ އެކަމަކު ހަމަ ނޭނގޭ ވާގޮތެއް ހަމަ. މާދަން ވެސް އަނެއްކާވެސް އިންނާނެ ހަމަ ބޭނުން ކުރެވިފައޭ ދޯ. މި އެގޮތަށް ވަރަށް ވާހަކަ ދައްކާ ދޭ ތިމަންނަ ކޮށްދެވެން އޮތް ކަމެއް ވެއްޖެޔާ ބުނައްޗޭ ބުނި ދޯ. ތިމަންނަ ހެލްޕް ވާނެ ދޯ. ތިމަންނަ ވަރަށް ދެރަވެއްޖެ އަސްލު ހަގީގަތުގަ ދޯ. މީ ތިމަންނަގެ ކެރިއާގަ ވަރަށް އެހެން ކަހަލަ ކަމެކޭ މީ ދޯ އަސްލު ހަގީގަތު. މިއަދު މި ދިމާވީ ދޯ. އަނެއް ތިމަންނަ ހީވަނީ އަދީބަށް ތުރުމެ ތިމަންނަ ލަދުގެންފަ ތިމަންނަސް ދެރަވި ކަންނޭނގެ ދޯ އަދީބަށް ތުރުމެ ބޮޑަށް ދޯ. އެ މީހުންނަށް އެއާ ރިއެކްޝަންއާ އެއްޗިހި ފެނިފަ ދޯ. ތިމަންނައަކަށް ހިއެއްނުވޭ އަސްލު ހަގީގަތުގަ އެއްވެސް މީހަކު މީގަ އުޅެން ބޭނުންވާނެ ހެންނެއް ދޯ މިހާރަކު އަސްލު ހަގީގަތު މި ދެންމެ އެ ދިމާވި ކަންތަކާ ބަލާފަވެސް. އެއީތަ އަދީބް ބަދަލުވާން ބޭނުންވި ހިސާބަކީ؟ އެވެސް އެއްކަންތައް ކަންނޭނގެ އަސްލު ހަގީގަތުގަ ދޯ. ދެން އަނެއްކާ އެފަހަރު ވެސް ވަރަށް އެހެން ކަހަލަ ގޮތެއް ވި ދޯ. އަސްލު ހަގީގަތުގަ ފުދޭވަރެއްގެ ގިނަ އެއްޗިއްސާ އެކީގަ ފެނިފަ ދޯ. އެއްވެސް ކުއްލިއަކަށް ހަމަ މި ދޫނިދޫގަ އޮއްވާ ބުނެވޭ އައިސް މި އަނެއް ކޯޓުގަ އެބަތިއްބޭ އައިސް ދޯ. ބުނީމަ ދެން ބާލާ ދެން މަހިތަށް އެރި ދެއްކަ އޭރުގަ އަނެއް މި 10 ދުވަސް ޖަހާނެ ދޯ އެއްބަސް ނުވީމަ އަނެއްކާވެސް ފަހެއް ދޯ އެކަހަލަ ގޮތަކަށް ދާނެ ދެން. އެ މަހިތަށް އެރި އެހެން ކަމަށް ދޯ ދިޔައިމަ ޓައްކިޔާ ކޯޓު އައިސް ހުރި ގާޒީ ދޯ ބުނެފި. މިހާރު ތިމަންނަމެން މި ނިންމީއޭ ދެން މިހާރު އަނެއް މި ކޭސްއަށް ބަލާފަ ފުރުސަތެއް ދޭން ދޯ. އަނެއް މި މާލެ ގޮއްސަ ކޮއްތަ ރިހެބަށް ދާނަންހޭ އަނެއްކާވެސް ދޯ. ޗާންސެއް ލިބިއްޖެ. ބުނީމޭ އާއެގެ މައްސަލައެއް ނޯންނާނެ ދޯ، ރިހެބަށް ދާނަމޭ ހަމަ ދޯ. އަސްލުގަސް ބޭނުމެއް ނޫނޭ މިހެން އުޅޭކަށް ވެސް ދޯ. އަސްލު ހުއްޓާލަންށޭ ބޭނުމީ ބުނީ. އައިސް ދޫކޮށްލާފި ދޯ، ގެޔަށް ހަމަ ގެނެސް ވައްޓާލީ ވެސް ދޯ ދޯ. އަނެއްކާވެސް ހަމަ އަނެއް ދުވަސް ވީއިރު ހުރީ ހަމަ މާނަ ހަތަރު އެއްޗެއް ވެފަ. އަދީބްގެ އަސްލު ތި ވާހަކައިން އެކި އެކި ކަންކަން އަދީބް ތިހެން ފާހަގަކުރީމަ އަސްލު ނަމްޒާ ހިތަށް އަރަނީ އަދީބަށް އެކި ފަހަރު އެކި ގޮތަށް އެކި ދޮރު ހުޅުވުނޭ އޭރުވެސް. އަދީބް މި އިންޓަވިއުގެ ވަކި ހިސާބަކުން ބުނިން ދޯ ކޮންމެ ސަބަބަކާ ހެދި ކަންނޭނގެ، ތިމަންނަގެ ރައްޓެއްސެއް ބުންޏޭ ކަލޭ ތި ހުންނަނީ. އަދީބް އެހެން ބުނިންތާ ދޯ؟ އެހެމަ މިއަދު އަދީބް ތި މީހާޔަށް ވާންވެގެން ކަންނޭނގެ އެދުވަހު ވެސް އެ ހުރިހާ ސިގްނަލްއެއް އަދީބަށް ލިބުނީ. އަދީބްގެ ދިރިއުޅުން ބަދަލުކޮށް، މިއަދު އެހެން ބަޔަކަށް އެ ދިރިއުޅުމުން ފައިދާތަކެއްވެ، އަމިއްލަ ދިރިއުޅުމުގެ އިރާދަކުރެއްވިޔާ ހަމަޖެހިލައިގެން މިއަދު އުފާވެރި ދިރިއުޅުމެއް އަދީބް ތި އުޅެނީ. އާއިލާއެއް، ދަރިފުޅަކު، ލޯބިވާ އަނބަކު، އަދީބް ދެކެ ލޯބިވާ އަދީބްގެ އެއްބަނޑު އެއްބަފާ މީހުން މައިންބަފައިން މިއަދުވެސް އަދީބާ އެއްކޮށް އެބަތިބި. އެދުވަހު އަދީބަށް ހިތުގަ ޖެއްސުނު މީހުން ކައިރީގަ މިއަދު އަދީބް އެއްޗެއް ބުނަންޏާ އަދީބް ކީކޭ ބުނާނީ؟ އަސްލު ބުނަން ބޭނުމީ ހަމަ ވަރަށް ބޮޑަށް އަސްލު އެމީހުން އެކަންޏެއް ނޫން ދޯ. ހަމަ އެންމެންނަށް އަމާޒުކޮށް އަސްލު ބުނަން ބޭނުމީ އަސްލު ހަގީގަތުގަ މަރާ ހެދި އެއްވެސް ދެރައެއް ދޯ. އެހެންނޫނީ އަހަންނާ ހެދި އެއްވެސް ކަހަލަ ގެއްލުމެއް ލިބިފަ އޮތީ އަހަންނަށް މާފު ކުރައްޗޭ ދޯ އަސްލު ހަގީގަތުގަ. މަރަށް ހީވަނީ ހަގީގަތުގަ އަނެއް މި މާފު އެމީހުން ކުރީމަ ކަންނޭނގެ އަސްލު މަރަށް މި ހިސާބަށް އާދެވިފަވެސް މީނީ ދޯ. އަސްލު އެމީހުން ހިތުއަޅައިގެން އެ ކަންތައްތަކުގަ އަހަންނަކަށް ދުވަހަކުވެސް ނުފެނޭ ކަންތައްތައް ހިތުއަޅައިގެން ތިބޭ ދޯ. އަހަރެން ގަބޫލެއްވެސް ނުކުރަން އަސްލު އެއްގޮތަކަށްވެސް ބަޔަކު އަނެއް ކީކޭ ބުނާނީ މިހާރު އަނެއް މި އަހަންނާ ދޭތެރޭގަ އެ ކަހަލަ ވިސްނުމެއް ގެންގުޅޭނެ ކަމަކަށްވެސް ދޯ. އެކަމަކުވެސް ހަމަ އަހަރެން ހަމަ އަނެއް ދެވަނަ ފަހަރަށްވެސް އަހަރެން ހަމަ މާފަށް އެދެން އަސްލު ހަގީގަތު. ހަގީގަތުގަ ހަމަ އެހެން ވިސްނައިގެން އަހަރެން އުޅުނު ގޮތެއްވެސް ނޫން، އަހަރެން ކޮށްފަ ހުރި ކަންތަކެއް ވެސް ނޫން. ބަޔަކަށް ދެރައެއް ދޭނީއޭ، މިއަދު ހަމަ ހެނދުނު ހޭލާފަ މާދަމާ މިހެންނޭ ހަދާނީ، ބަޔަކަށް އޮޅުވާލާނީއޭ، މިހެން މިހެން ހަދާނީ، އެހެން ރާވައިގެން ކޮށްފަ ހުރި ކަންތަކެއް ނޫން އަސްލު ހަގީގަތުގަ. އެހެންވީމަ އަހަރެން ވަރަށް ބޮޑަށް އެ ހުރިހާ އެންމެންގެ ފަރާތުން މާފަށް އެދެން އަސްލު. އަދީބްގެ ދަރިޔަކު 13 އަހަރުގެ ކުއްޖެއް، 14 އަހަރުގެ ކުއްޖެއް. އެއީ އަދީބް އެދުވަހު ޗޫޒް ކުރި ދިރިއުޅުން މިއަދު އުޅޭ ކުއްޖެއް ކަމަށް ވަންޏާ އަދީބް ކިހިނެއް ހަދާނީ؟ ވީހާވެސް އަވަހަކަށް ހެލްޕް ސީކް ކުރެވޭތޯ ބަލާނެ. ގިނަ ޕޭރެންޓުން އަހަރުންނާ ދިމާވި ގިނަ ޕޭރެންޓުން އަމިއްލައަށް ވަރަށް ނިންމަނީ ތިމަންނަގެ ދަރިއެއް ވީމަ އެންމެ ރަނގަޅަށް ހެލްޕް ވޭނީ ތިމަންނައޭ. އެކަމަކު އެހެނެއް ނޫން މިކަން ވަނީކީ އަސްލު ހަގީގަތުގަ. ހަމަ އެހެން ބަލިތައްހެން ހަމަ އަސްލު ހަގީގަތުގަ އަހަރުމެން މިދަނީތާ، އަނެއް ބްލަޑް ޕްރެޝަރ މައްޗަށް ދިޔައިމަ ޑޮކްޓަރަށް ދައްކަން ދޯ. ހަމަ އެހެން ހަމަ ކީކޭ ބުނާނީ މިކަން ކިޔަވައިގެން ތިބި މިކަން އެނގޭ ބައެއް އިންޓަރވީން ކުރަން ޖެހޭނެ އަސްލު ހަގީގަތުގަ. ވަރަށް ދެރަވޭ. ގިނަ ކުދިން އަހަރުންނާ ހަމައަށް އަންނައިރު މި ސަރވިސްގަ އުޅޭއިރު އެންމެ ދެރަވާ ކަމަކީ އަންނައިރު ހަގީގަތުގަ ތިބެނީ ވަރަށް ބޮޑަށް މަސްތުވާ އެއްޗީގެ ތެރެއަށް ގޮއްސަ ދޯ. އެކަމަ އާ ކޮޅު އާލީކޮށް އިންޓަރވީން ކުރެވިއްޖެޔާ އެ ހުރިހާ އެންމެންނަކީ ހަމަ ވަރަށް ފަސޭހައިން ސަލާމަތް ކުރެވިދާނެ މީހުން ދޯ ކުދިން އަސްލު ހަގީގަތުގަ. އަދީބް ދެން ހިނގާ އަދީބް ވަރަށް ލޯބިވާ، އަދީބް ދެކެ ވަރަށް ލޯބިވާ ބަޔަކު އަދީބާ ދޭތެރޭގަ ބުނެފައި ވާހަކައެއް އަޑުއަހާލަމާ. އަދީބް ކޮއްކޮއަކީ ވަރަށް ހިތްހެޔޮ މަޖާ މިޒާޖެއްގެ ލާނެތް ގޮތެއް ހުންނަ ކުއްޖެއް. އަދީބް ކޮއްކޮ އުޅެ ބޮޑުވީ އަހަރެމެންގެ ދޮންމާމަޔާ ދޮންކާފަޔާއެކީ. އަދި އަދީބަކީ އެދެމީހުންގެ ލޮލުގެ ނޫރު. އަދީބް ކޮއްކޮ ދެކެ އެދެމީހުން ވަރަށް ލޯބިވާނެ. އޭނަގެ ހުރިހާ ކަމެއް ފުރިހަމަ ކޮށްދިނީ އޭނަގެ އެ މަންމަޔާ އެ ބައްޕަ. އަދީބް ކޮއްކޮ ގޭތެރޭގަ އުޅޭއިރު އާއިލާ އެންމެންގެ މޫނުމަތިން ހިނިތުންވުމާ އުޖާލާކަން އަބަދުވެސް ފެންނާނެ. އެއީ އޭނަގެ ވާހަކައިންނާ ސަކަ މިޒާޖުން އެންމެން ތިބޭނީ ހީހީ ބަނޑަށް ތަދުވެފަ. އަދީބް ކޮއްކޮ އެންމެ ދެރަކޮށް އުޅުނު ދުވަސްވަރުގަ އަހަރެމެން ވީހާވެސް އެހީތެރިކަން އޭނައަށް ފޯރުކޮށްދިނީ. އަބަދުވެސް މަސައްކަތް ކޮށްދިނިން، ހިތްވަރުލާދީ، ރިވެތި ގޮތުގަ އުޅުމަށް ނަސޭހަތްތެރިވެދިނީ. މަންމަޔާ އަދި ހުރިހާ އެއްބަނޑު އެއްބަފާ ކުދިން އަދި ތިމާގެ ހުރިހާ އެންމެން ވެސް އަދީބް ކޮއްކޮ ދެކެ ވަރަށް ލޯބިވާނެ. އަދި އޭނަޔާ މުހާތަބު ކުރާނީ ވަރަށް މަޑުމައިތިރިކަމާ، ހިތްހެޔޮކަމާ، އަދި ލޯތްބާއެކީ. މިއަދު އޭނައަކީ އަހަރެމެން އެންމެން ފަހުރުވެރިވާ ކޮއްކޮއެއް. އޭނަ އެހެރީ މިއަދު މި މުޖްތަމަޢަށް ގަބޫލުކުރާ، އިތުބާރުކުރާ، ގަދަރުކުރާ މީހަކަށްވެ އެންމެންގެ ލޯބި ހޯދައިގެން. އަހަރެމެން އެންމެން އޭނަ ދެކެ އިންތިހާއަށް ލޯބިވޭ. އަދި އަދީބް ކޮއްކޮޔަށް އުފާވެރި، ފާގަތި، ރަނގަޅު ކާމިޔާބު މުސްތަގްބަލަކަށް އަބަދުވެސް އެދެން. އަދި އަބަދުވެސް ހެޔޮ ދުޢާ ކުރަން. އެންމެ ފަހުން ވެސް ބުނެލަން ބޭނުމީ އަހަރުމެން އެންމެން ވެސް ވަރަށް ލޯބިވެޔޭ. އަދި ހަމަ އަބަދުވެސް މިތިބީ އަދީބް ކޮއްކޮޔާ އެކުގައޭ. ތި ހޯދާ ހުރިހާ ކާމިޔާބީއަކަށް ވަރަށް ފަހުރުވެރިވެ ސާބަސް ދެމޭ. އަދި ވެއްޓުނަސް ނަގަން މިތިބީ ތައްޔާރަށޭ. އެކަމު އަދީބް ކޮއްކޮ ކޮޅަށް ނަގަން އާއިލާ ހުރިހާ އެންމެންގެ އެހީ ބޭނުންވާނެކަން ހަނދާން ކުރާތި އިނގޭ. އޭރުގަ އޭނަގެސް ޅަދުވަސް އެއީ. އެހެންވީމަ ނުވިސްނާ އުޅެން ސޯގުން ކަންނޭނގެ އެހެން ދިމާވީ ވެސް. ދެން ފަހުން ފަހުން އަސްލު ވަރަށް ވަރަށް ރަނގަޅު ކަމަށް އަޅުގަނޑަށް ލަފާ ކުރެވެނީ މިހާރު. އޭނަ އަމިއްލައަށް ބަދަލުވީ އިނގޭތަ؟ އޭނަ އަމިއްލަ އަޅުގަނޑުމެންގެ ނަސޭހަތާ އެއްޗެހި އަހައިގެން. ދެން އޭނަގެ ބަލާ ބޮޑުކުރި ދެން މަންމަ ކިޔާނެ އޭނަ. އޭނަގެ ވެސް ގަބޫލުކޮށްގެން ދެން އޭނަ ކާމިޔާބު ކުރީ. ދެން އަޅުގަނޑުމެންގެ ދެ ކުދިން އޭރުގަ އެކަމު ތެރޭގަ އުޅުނޭ. މީނަ ބޭބެ ވެސް. އެކަމު މިހާރު އޭނައަކީ ވެސް ހަމަ އޭގެ މީހެއް ނޫން. ހަމަ އަދީބެކޭ އެ ފެންވަރެއްގެ އޭނަ ވެސް މިހާރު. މިހާރު އެ މަސައްކަތެއް ނުކުރޭ އެއްގޮތަކަށް ވެސް. މާޔާއަކީ ދެން އަޅުގަނޑުމެންގެ ހަމަ ހުރިހާ ކުދިންގެ ވެސް މަންމަ. ހުރިހާ އެންމެ ބައްޔެއް ވެސް ހާލު ބަލާ އެމީހުންނަށް އެހީވެ. ދެން އަޅުގަނޑާ ދޭތެރޭ ވެސް ވަރަށް ޚާއްޞަ ގޮތެއް ބަހައްޓާނެ މާޔާ. އެހެންވީމަ މާޔާއަކީ ހަމަ އަޅުގަނޑުމެންގެ ހަމަ ހުރިހާ ކުދިން ވެސް މަންމަ ހަމަ. އެހާ ލޯބިވޭ ހަމަ އެންމެން ވެސް. އަނެއްކާ ހަމަ ބޮޑު ކަމެއް ދިމާވިޔަސް ހަމަ މާޔާ ހުންނާނެ އެންމެ ކުރީގަ. އަދީބް އަލުން ވެއްޓޭނެ ދުވަހެއް އަތުވެދާނެތަ؟ ބައްޔަކީ އަސްލު ކްރޮނިކް ބައްޔެއް އެޑިކްޝަންއަކީ. އެހެންވީމަ އަބަދުވެސް މި ޖެހެނީ ކޮންމެ ދުވަހަކު ވެސް ހަމަ ކީކޭ ބުނާނީ އަލުން އަނބުރާ ނުދާން ބައިވަރު ކަންތައްތަކެއް ކުރަން. ދެން މިހާރު އެބަ އިނގޭ އަސްލު ހަގީގަތުގަ މީ އަނެއް ކީކޭ ބުނާނީ މި ޓަކް ކިޔާ މި ހުއްޓާލަން ވަރަށް ފަސޭހަކަން، އެކަމު އުނދަގުލީ އަސްލު ހުއްޓާލަން ހުންނަންކަން. އެހެންވީމަ މިހާރު މުޅި ދުނިޔޭގަ ވެސް މި ގަބޫލު ކުރަނީ މި އެ ބައްޔެކޭ ބުނަނީ، ކްރޮނިކް ބައްޔެކޭ ބުނީ ވާގޮތަކީ މިސާލަކަށް މިއޭ ހަމަ ހަކުރު ބަލި ކަހަލަ ކަމެއް. މީ ފަސޭހަ މި ކީކޭ ބުނާނީ ބޭސްގުޅައެއް ކާލީމަ ރޯގާ ރަނގަޅުވާ ރަނގަޅުވާ ބައްޔެއް ނޫން އަސްލު ހަގީގަތުގަ. އެހެންވީމަ މީގެ ގެއްލުންތައް މި ހުންނަނީ ދިގުދެމިގެންދާ ބައްޔެކޭ ބުނަނީ. އަނެއްކާ މި ބަލީގެ އަލާމާތެއް އަސްލު ހަގީގަތުގަ މި އަލުން އަނބުރާ މި އިޔާދަވުން. މި އަހަރުމެން ޓެކްނިކަލް ލޭންގްވޭޖުން ނަމަ ރިލެޕްސް މި ކިޔަނީ އަސްލު ހަގީގަތުގަ. ދެން ދިވެއްސަކުން އެކޮށް ބަހެއް ނީނދެ ދެން އަހަރުމެން ބުނެ ބަހެއް ހަދާގެ އިހުވަރުވުން އެހެން ނޫނިއްޔާ. އެ ކުރިން އުޅުން ގޮތަށް މީހާ ދިޔުން. މީގެ ޑެފިނިޝަންގަ މި އިންނަނީ މީ ދިގުދެމިގެންވާ އަލުން އަނބުރާ އިހުވަރުވުން އެކުލެވޭ ސިކުނޑީގެ ބައްޔެކޭ. އެހެންވީމަ މިކަން މެނޭޖް މި ކުރަން ޖެހެނީ އަސްލު ހަގީގަތުގަ. އެއީ މަސްތުވާ އެއްޗިހިސަށް އަޅުދާސްވީމަ މި ހަލާކުކޮށްލަނީ އިންސާނާގެ ހަތަރު ބައި. އަނެއް ބަޔޯ، ސައިކޯ، ސޯޝަލް އެންޑް ސްޕިރިޗުއަލް. އެ ބަޔޯ ބައި އެބަ ރަނގަޅުވޭ، މިސާލަކަށް ޑިޓޮކްސަކަށް ގޮއްސަ އައިމަ. އެ ފިޒިކަލީ މީހާ ފިޓުވޭ. އެކަމު ސައިކޯ، ސޯޝަލް އެންޑް ސްޕިރިޗުއަލް ބައި ރަނގަޅު ކުރަން އަބަދުވެސް ކޮންޓިނިއުއަސްލީ you have to strive އަސްލު ހަގީގަތުގަ. އެހެން ނޫނިއްޔާ އެ މީހުން ބުނަނީ، if you are not working on your recovery, you are working on your relapse. Will you always be working މީގެ ރަނގަޅު ފަޅީގަ ހުރެގެން؟ Yes. އުމުރުގެ ދެން ބާކީ އޮތް ކޮންމެ ދުވަހަކު ވެސް. އުއްމީދު ކުރީ މި މާ ކިޔަވާނަމޭ މި އަސްލު ހަގީގަތުގަ. ކިޔަވައިގެން މަސައްކަތް ކުރާނަމޭ އަސްލު ރާއްޖޭގަ މި އަނެއް ކީކޭ ބުނާނީ މިކަމުގަ އެންމެ މަތީ ހިސާބަކަށް ދެވޭ މީހަކަށް ވެވޭތޯ މަސައްކަތް ކުރަން. އަސްލު އިރާދަ ކުރެއްވިއްޔާ އެ ޑްރީމް ވެސް ކޮމްޕްލީޓް ވެފަ މި އިނދީ އަސްލު ހަގީގަތުގަ. ބޭނުމެއް ނުވޭ މި އެހެން މީހުން އަހަރުން ފެމިލީ އުޅުނު އަނެއް މި ވޭނާ، އެހެން ކުދިން އަހަރެން އުޅުނު ވޭނާ، ކޮންމެހެން ތަހައްމަލު ކުރާކަށް ނުޖެހޭ ދޯ އަސްލު ހަގީގަތުގަ. އެހެންވީމަ އެ އަބަދުވެސް މި ބަލަނީ އަސްލު ބަޔަކަށް އަނެއް ކީކޭ ބުނާނީ ޕޮޒިޓިވް މެސެޖެއް ދީގެން އަސްލު މީގެ ތެރެއަށް ބަޔަކު ވަނުން ހުއްޓުވޭތޯ. އެންމެ މިހާރު އެންމެ ބޮޑު އުއްމީދަކީ އަސްލު ރާއްޖޭގަ ޕްރިވެންޝަން ޕްރޮގްރާމެއް ފެއްޓޭނެ ދުވަހަކަށް އަސްލު ނޭޝަން ވައިޑް. އެ އަބަދުވެސް އަހަރުން މި ކުރާ ކަމަކީ ބޯމީހުން ފަރުވާ ދިނުމާ، އެމީހުން ޖަލަށްލުމާ ދޯ އެކަންތަކު މުޅި. އެކަމަކު ކޮންމެ އަހަރަކު މީގެ ތެރެއަށް އެތައް ބައިވަރު އާ ކުދިންނެއް އެބަ ވަދޭ ދޯ އަސްލު ހަގީގަތުގަ. އެހެންވީމަ އެކަން ހުއްޓުވޭތޯ މިހާރު މަސައްކަތަކީ އަސްލު. އަދީބްގެ ތި ހިތްވަރާ އަދީބްގެ ތި މަސައްކަތާ އިރާދަ ކުރެއްވިޔާ ހަމަ ކުރިއަށް އޮތްތާނގަ ވެސް ކާމިޔާބީއަށް އެދެން. އަދީބަކީ އެހެން މީހުންނަށް އެ އުފާވެރިކަން އަނދިރިން އައްޔަށް އެހެން މީހުން ގެނެސް ދޭން މަސައްކަތް ކުރާ މީހެއްގެ ގޮތުގަ އަބަދުވެސް ހުންނާނެ މީހެއްކަމުގެ ޔަގީންކަން ލިބުމަކީ ވަރަށް ގިނަ ބަޔަކަށް ލިބޭނެ ތަސައްލީއެއްކަމަށް ނަމްޒާ ގަބޫލުކުރާ. ނަމްޒާޔަށް މާޔާއަށް ބަލާލާ ކޮންމެ ފަހަރަކު ހިތަށް އަރަނީ ވަރަށް ފްރެޝްއޭ މާޔާއަށް މި ހަނދާންތައް. އަސްލު ވަރަށް ކުރީގެ ވާހަކަތަކެއް މި ދެއްކީ. މި ދެއްކީކީ އިއްޔެގެ މިއަދުގެ ވާހަކައެއް ނޫން. މިއަދު އަދީބް އިރާދަކުރެއްވިޔާ އެގޮތުގަ ހުންނަތާ ހަމަ ވަރަށް ދުވަސް ވެއްޖެ ވަރަށް ރަނގަޅު ގޮތުގަ ހުންނަތާ. އެކަމު ވަރަށް ކުރީގެ ވާހަކަ ދައްކާއިރު ވެސް މިއަދު ވެސް އެ ޒަހަމްތައް ވަރަށް ފްރެޝްއޭ ހީވަނީ. މާޔާއަށް ބަލާލާފަވެސް މާޔާގެ ވާހަކައިން ވެސް ހީވަނީ. If there was one thing މާޔާއަށް އަދީބްގެ ބަދަލު ކުރެވޭނެ ކުރީގެ އަދީބްގެ އެ ދިރިއުޅުމުގެ އެންމެ ކަމެއް ބަދަލު ކުރެވޭނެ ނަމަ ކޮން ކަމެއް މާޔާ ބަދަލު ކުރާނީ؟ އަސްލު ބޭނުންވަނީ ބެޔާ ހަމަ އަހަރުމެންނާ އެކީގަ ހަމަ އެއްގެއެއްގަ އުޅެން. އެންމެ ކުރީއްސުރެ. ބެޔާ އެހެން ގެއެއްގަ އުޅުނީމަ ވަރަށް ދެރަވޭ. އަދިވެސް ދެރަވޭ. ވަރަށް މަދުން އަސްލު އޭރު ބެޔާއަށް އާދެވޭނީ އަހަރުމެން ގެޔަށް. އެ މަންމަމެން ބޭނުމެއް ނުވާނެ ބެޔާ ފޮނުވަން އަސްލު. ބެޔާ ބިރުވެސް ދައްކާފަ ހުންނާނެ ސަހަރާ ހުންނާތީވެ. ސަހަރާ ކައިރި ހުންނަ ގެއެކޭ ކިޔާފަ. ލޯތްބަކީ އޭގެ ޒާތުގަ ވަރަށް ބިއުޓިފުލް ވެސް އެއްޗެއް. އެޓް ޓައިމްސް ވަރަށް ހަރޓްފުލް ވެސް އެއްޗެއް. އެކަމެއް އެންމެ ބޮޑު ކަމްފަރޓަކީ knowing that wherever you are، ކޮންމެ ތާކު ހުއްޓަސް، you have that support ކަން. އެއްގޭގަ އުޅުމެއް ވެސް ނޫން، އެއް ތަނެއްގަ ދިރިއުޅުމެއް ވެސް ނޫން. The bond you share, how precious is that? އޭތި ފެނުނީމަ މިއަދު ހިތަށް އަރަނީ އަސްލު ހާދަ ނަސީބުގަދަ ދެބެންނޭ އަސްލު ތި ދެބެންނަކީ. You have each other. ކީކޭ އަދީބް މާޔާ ކައިރި ބުނެލަން؟ މާނެ، މާކޮއަކީ އަސްލު އެއްވެސް އަނެ މީ ވަރަށް ކޮންސިސްޓެންޓް މީހެއް އަސްލު. އެ ކެއާރިންގ ވެސް ކޮންމެ ތާކު އަހަރު ކިތަންމެ ދުވަހެއް ކޮށްފަ ދިމާވިޔަސް ހަމަ އިޓްސް ލައިކް ހަމަ އިހަކަށް ދުވަހުގަ ހަމަ ދެންމެވެސް ހަމަ އެކީގަ އުޅެފައޭ މި އަނެއްކާވެސް ދިމާވީ ދޯ. އެ ވަރަށް މަދުން އަސްލު މިހާރު ހަގީގަތުގަ އަހަރުން ބޭނުންވާ ގޮތަކަށް ދިމައެއް ވެސް ނުވެވޭ. She has a very good relationship ދަރިފުޅާ ވެސް ދޯ، އަންހެނުންނާ ވެސް. ދެންމެ ހަމަ މި ރަމްޒާ ކައިރި ކުރިން ބުނިހެން ހަމަ ވަރަށް ބައިވަރު ރަހުމަތް ދޯ އަސްލު ހަގީގަތުގަ. އެންމެ ކަމެއް ނޫން ދޯ. So many things are there ދޯ އަސްލު ހަގީގަތުގަ. މިހިން ހުރުމަށް އެހެން ނޫނިއްޔާ މިހިން ތި ފެންނަ މީހާ ތި ފެންނަނީ ދޯ ބައިވަރު މީހުންގެ ދުޢާޔާ ދޯ. މިސާލަކަށް ހިނގާ ބަލަމާ މި އަނބެއްގެ ގޮތުގަ ވެސް އިރާދަކުރެއްވިއްޔާ ހަމަ ކީކޭ ބުނާނެ ރަނގަޅެއް ކަހަލަ މީހެއް ދޯ މި ލިބިފަ. ދެން އަނެއްކާ ދަރިފުޅުގެ ވާހަކަ ދައްކާފިއްޔާ ދެން ހަމަ ކީކޭ ބުނާނެ ހަމަ 24 ގަޑިއިރުގެ ހިތްހަމަޖެހުމެއް ދޯ އެވެސް. މަރަކަށް ހުއްޓޭ ނުލެވުނީސް އަސްލު ޖާނީން އަހަންނަށް ދިން ހެލްޕާ ނުލޭ ދޯ. އެ އަހަރެން އެންމެ ފަހުން ހުއްޓާލަން ވެގެން އަހަރެންނަށް ގޮސް ވަދެވުނީ އެތަނަށް ދޯ އަސްލު ހަގީގަތުގަ. ވަދެވުނީމަ އެމީހުން ބުނީ އެކައި ހުއްޓާލަން ބޭނުމިއްޖިއްޔާ ތިމަންނަމެންނަކަށް ނެތޭ ރިހެބަކަށް ފޮނުވޭކަށް ވެސް، ތިމަންނަމެންނަކަށް ނެތޭ އެއްވެސް ކަމެއް ކޮށްދެވޭކަށް ވެސް، ބޭހެއް ވެސް ނެތޭ ދޯ. އެކަމަކު ހުއްޓާލަން ބޭނުމިއްޔާ ދެން އެހީތެރިވާނަމޭ ތިމަންނަމެން ދޯ. އެމީހުން ހަމަ ގެންގުޅުނީމަ ދޯ ހަމަ އެއްކަލަ އަލަށް އެއްކަލަ މީ ކީކޭ ބުނާ މަގުމަތިން ހޮވާ ބުޅަލެއް ގެންގުޅޭހެން ދޯ ހަމަ ގެޔަށް ގެންގޮސް ގެނެސްދީ އަތުގަ ހިފައިގެން ދޯ ހަމަ އެއްކަލަ ސިކުވެސް ފިލީ ހަމަ އެމީހުން ތެރޭގެ އެމީހުންގެ ސަޕޯޓާ އެކީގަ ދޯ ހަމަ ވާހަކަ ވެސް ނުދައްކާ. ހަމަ ހަނދާން އެބަހުރި މީ އަނެއް ބައެއް މީހުން އައިސް ބުނާނެ ބެޔާ މިއަދު ދެބަސް ބުނެފި ދޯ. އެ ސިކުވެގެން ވިތްޑްރޯވަލް ސިސްޓަމް ގޯ ތުރޫ ކުރީ އެއްވެސް ބޭހަކާ ނުލާ ހަމަ އެމީހުންގެ ސަޕޯޓުގަ ދޯ. ދެން ގޮސް މިސާލަކަށް އަނެއް ކީކޭ ބުނާނީ މި ނުނިދާ އެ ހުއްޓާލަން މަސައްކަތް ކުރާކަން އެނގުނީމަ ގަލޮޅު ކަންމަތީގަ އުޅޭ މީހުންނާ ދޯ އެމީހުން ވެސް މަރާ އެކީ ހޭލާ ތިބެ ދޯ އެކަން ބެހޭވެސް ކަމެއް ނޫން އަސްލު ހަގީގަތުގަ ދޯ. އެމީހުންނަށް ކޮން ކަމެއް ދޯ. ބައިވަރު މީހުންގެ މިސާލަކަށް އައި ސްޓިލް ރިމެމްބަރ، މިސާލަކަށް ކޭޑީމެ މީހުން އެއީ ހަމަ ކީކޭ ބުނާނީ ތިމާގެ މީހުންނެއްވެސް ނޫން، އޭރު ކުރީގެ ދަންނަ މީހުންނެއްވެސް ނޫން ދޯ. އެކަމަ ހަމަ 24 ގަޑިއިރުހެން ހަމަ އަހަރެން ހަމަ ހަމަ ދެންމެ ބުނިހެން ހަމަ ޅަ ބުޅަލެއްހެން ހަމަ އެމީހުން ގެންގުޅުނީ ދޯ އަސްލު. ދެން މި އަނެއް ވަރަށް އެޕްރިޝިއޭޓް ކުރެވޭ އެއްކަލަ ކީކޭ ބުނާނީ މި ރިހެބު ކުރިއިރު ފުރަތަމަ ފެނުނީ ޖާނީ މީހުން ދޯ. ޖާނީ ދިޔައީ އެއްކަލަ ޕްރޮގްރާމެއް ރިހެބުގަ ނަގާދޭން ވެގެން ގަބޫލެއް ނުކުރެވޭ އަސްލު އެއްގޮތަކަށް ވެސް. އިނގޭ ވަރަށް ހެންކަ ދުވަހަކުވެސް މިކަން ހުއްޓޭނެ ކަމަކަށް ގަބޫލެއް ނުކުރަން އަސްލު ހަގީގަތުގަ. ހަމަ މާއްކޮ އެ ބުނިހެން ހަމަ އަހަރެން ހިތަށް އެރީ ހަމަ އަހަރެން މަރުވެސް ވާނީ ހަމަ މިހެން އުޅެ އުޅޭ ދޯ އަސްލު ހަގީގަތުގަ. އެއްވެސް ހޯޕެއް އަހަންނާ ދޭތެރޭގަ ނެތް. އެމީހުން ފުރަތަމަ ފެނުނީ ހިތަށް އެރީ ޔަގީނަށް ކޮންމެސް އެއްޗެއް ބޭނުންކޮށްގެން ތިބޭނީ ދޯ. މިކަމެއް ހުއްޓޭ ނުދެވޭނެ މީހުންނަކަށް ދޯ އެހާ ފަސޭހައެއްކޮށް. މިހެން އައިސް ތަނެއްގަ ރިހެބުގަ ތިބެވިދާނެ ދޯ. ދެން އޭގެ ތެރޭ އެމީހުން އެ އައިސް އުޅުން ތެރޭގަ އުޅޭނެ. އަނެއް މި ސެލްފް ސަޕޯޓް ޕްރޮގްރާމް ނަގާދޭން އުޅޭނެ ސޮބާ ކިޔާ ގޮތް އުޅޭނެ ދޯ. ދެން މާލެ އައިސް ރިލެޕްސް ވެގެން މިހެން ތަންތަނަށް މަސްތުވާ އެއްޗިހި ގަންނަން ގޮސް މިހެން މަގުމަތީގަ ދިމާވީމަ ހަމަ އޭނަ އޭރު ހުންނަނީ ކްލީންކޮށް ދޯ. ހަމަ ދިމާވާއިރު ބުނާނެ ކޮބާ ކޮންއިރަކުން އެ ބެޔާ މީޓިންއަކަށް އަންނާނެ ދޯ. ކޮންމެ ތާކުން ދިމާވިޔަސް ކޮންމެ ހާލަތެއްގަ އަހަރެން ހުއްޓަސް ހަމަ އެހެން ބުނޭ ދޯ. އެވެސް ކިހާ ބޮޑު އަސްލު ހަގީގަތުގަ އަހަންނަށް ގަބޫލު ކުރެވޭ ގޮތުގަ އެ މެސެޖް ކިހާ ރަނގަޅު ހޭ ދޯ އަސްލު ހަގީގަތުގަ. އެ މަރަށް އެބަ ފެނޭ މީނަ މިހިރީ ހުއްޓާލާންކަން މަރަށް ވެސް ހިސާބަށް ދެވިދާނެކަން ދޯ. އަނެއްކާ އޭނަ ކޮންމެ ދުވަހަކު ހަމަ ދިމާވާ ކޮންމެ ތާކުން އެ ބުނޭ ކޮބާ އަންނަން ވީނުން ހޭ ދޯ. އެގޮތަށް ބައިވަރު މީހުން އިސްމާއިލް ޝާކިރު ކާ މީހުން ގޮސް، ޝުއޭބް، އާޒިމްބެ ދޯ ދެރަ ސޯ މި ނަން ކިޔާ ހަމަ ހުސްނުވާ ކަހަލަ ދޯ ރާޑޯމެން ކަހަލަ ބައިވަރު މީހުން އޭރު އޮތީ ހަމަ ބޮޑު ޓީމެއް އެތާ ހުއްޓާލާން އުޅޭ ދޯ. ދެން ހަމަ ބޯ މީހަކު މަރާ ވާހަކަ ދެއްކިވެސް ނުދޭ. ދޯ ހަމަ ގާޑުކޮށްގެން ހަމަ ގެންގުޅުނީ. އެތަނުން މަރަށް އެމީހުންގެ ފަރާތުން މަރަށް މި އެނގުނީ އަސްލު ހަގީގަތުގަ މަގޭ އެބަހުރިކަން ވެސް، މި އެހެން މީހުންނަށް އެއްޗިހި ބުނެދޭނެ ވަރުގެ ޓެލެންޓެއް މަގޭ ހުރިކަން ވެސް މަރަށް އެނގުނީ އެމީހުންނާ ހެދި ދޯ އަސްލު ހަގީގަތުގަ. އަސްލު މި ދަތުރު މި ފެއްޓުނީ ޖާނީން އަސްލު ހަގީގަތުގަ. އެމީހުން ގަބޫލުކުރީ އަހަރެންގެ އެ އެބިލިޓީ އެބަހުރިކަން، އެމީހުން ގަބޫލުކުރީ މަރަށް ހުއްޓިދާނެކަން ދޯ، މަރަށް ގަބޫލު ނުކުރެވޭ ހާލަތުގަ ވެސް. އެ ހުރިހާ އެންމެންގެ ދުޢާ ދޯ މީ އަސްލު ހަގީގަތުގަ. އިރާދަކުރެއްވިޔާ އަދީބްގެ ތި ޖާނީ، އެ ޖާނީ އަދީބްގެ މިއަދުގެ ޖާނީގެ ފެށުމަށް ވީ ގޮތަށް، އަދީބަކީ ވެސް ވަރަށް ގިނަ މީހުންގެ ޖާނީގެ ޕާޓެއްގެ ގޮތުގަ ތި ހުރީ ވެފަ. އަދީބްގެ ވާހަކަ ގެނެސްދިނުމުގެ ބޭނުމަކީ ވެސް ބަޔަކަށް އުއްމީދު ގެނެސްދިނުން، ބަޔަކަށް ބުނެދިނުން، މި ބަދަލު އަންނާނެޔޭ. މި ބަދަލާ ދިމާލަށް ދިޔުމުގެ ފުރުސަތު ކޮންމެ މީހަކަށް ވެސް އެބައޮތޭ. މި މަސައްކަތް ކޮށްފިއްޔާ ވާނެ ކަމެކޭ. އަދީބް ބުނިގޮތަށް އެ ބައްޔަކަށް ފަރުވާ ކުރާހެން ފަރުވާ ކުރަން ޖެހޭ ކަމެކޭ މި. އެކަމަކު އެއަށް ފަހުގަ އެބައޮތޭ އަލިކަން. އަނދިރިން އަލިކަމަށް އައުމުގަ ތި ތަހައްމަލް ކުރި ހުރިހާ އިހްސާސްތަކަކާ އެއްކޮށް އާޚިރު ނަތީޖާ ވަރަށް ފޮނިވާނެ. އަދި ވަރަށް އުފާވެއްޖެ މިގޮތަށް ބައްދަލުވެލާ މި ވާހަކަތައް ހިއްސާކޮށްލަ ދިނީތީ. އުއްމީދަކީ އަދީބަށް ހަމަ ވަރަށް އުފާވެރި ދިރިއުޅުމެއް ކުރިއަށް އޮތްތާނގަ ވެސް ހަމަ މިއަދު ގޮތަށް، މިއަދަށްވުރެން އަލި މާދަމެއް އަނެއްކާ ވެސް ހަމަ ފެނިގެން ދިޔުން. ތި ދެބެންގެ ތި ގާތްކަމަށް އަބަދުވެސް ހެޔޮ ގޮތުގަ ދެބެން އެކަކު އަނެކަކަށް މަދަދުގާރުންގެ ގޮތުގަ އަބަދުވެސް ތިބޭނެ ކަމަށް އުއްމީދު ކުރަން. އިހުސާސް ވެއްޖެ ކިހާ ޕްރެޝަސްކަން އަސްލު. ތެންކް ޔޫ. ނޭނގި ނަމަވެސް ބައެއްފަހަރު މީހުން ބުނެލާ ބަސްތަކުން ނުވަތަ ކޮށްލާ ވަރަށް އާދައިގެ ކުދިކުދި ކަންތައްތަކުން އަނެކާޔަށް ފުން އަސަރުތަކެއް ކުރުވާ. މީ ގަސްތުގަ މީހަކު ހިތުގަ ޖައްސަން ކުރާ ކަމަކަށް ނުވެދާނެ. އެހެންނަމަވެސް އެ ކުރާ ކަމެއްގެ ސަބަބުން އަނެކާޔަށް ކުރާ އަސަރުތައް ވަރަށް ފުން. އަމިއްލަ ނަފްސާ ބައެއްފަހަރު މި ކުރެވޭ ކަމަކީ ނުވަތަ ބުނެވޭ ބަހަކީ އަނެކާޔަށް އަސަރެއް ކުރުވާ ފަދަ ހިތްހަމަޖެހުން ނުވަތަ ހިތްހަމަ ނުޖެހުން ލިއްބައިދޭ ކަމެއްތޯ ސުވާލުކޮށްލުން މީ މުހިއްމު ކަމެއް. ނޭނގި ނަމަވެސް. މީހަކު ހިތުގަ ޖެހޭ ކަމެއް ނުކުރަމާ. އެ ވަރަށް ބޮޑު ކަމެއް. ދޯ މީހުން ނެތްތާގަ އެމީހެއްގެ ވާހަކަ ދެއްކުން އެއީ ވަރަށް ދޯ އޭނަ މިސާލަކަށް އެކަން އެނގިއްޖިއްޔާމު ވަރަށް ހިތުގަ ޖެހޭނެ ކަމެއް ކަންނޭނގެ. ދެން އެހެން ކިޔާދޭން އެބަހުރި މީހުން ހިތްދަތިވާ ކަހަލަ ވާހަކަތައް ދޯ. ބައެއްފަހަރު ބުނެވޭ އެއްޗިއްސަށް ވިސްނާނުލެވެން ދޯ. އަހަރެން ހިތަށް އަރާގެން އަހަރެން ކަލެއާ ދިމާލަށް ބުނެވިދާނެ. ނޭނގުމަކީ ގޮސް ކޮންމެ ފަދަ އެއްޗެކޭ. އަމިއްލަ ފައިދާއަށް ހަމައެކަނި ވިސްނައިގެން އެގޮތަށް ކުރެވޭ ކަންތައްތައް ހުރޭ ދޯ. އަހަރެން ކައްކާފަ ހުރި އެއްޗަކަށް އެޔަށް ފާޑެއް ކިޔާލި. ބައެއް ފަހަރަށް އެކަލަ ދައްތަ ބަހައްޓާ ހުންނަ އެއްޗެއް ދައްތަ ބަހައްޓާ ތަނުގަ ނުފެނިއްޖިއްޔާމު ދައްތަ އެމީހަކު ދެކެ ވަރަށް ރުޅިއަންނާނެ. ހިތުގަ ޖެހޭނެ ކޮއްކޮ. އެމީހާ އެއްޗެއް ނުބުނެ ހުއްޓާ. އެމީހާ ދިމާ ހަޑިހުތުރު ކިޔާ މަލާމާތްކޮށް، މިފާޑު ކަންތައް ކުރީމަ އެމީހާ ވަރަށް ހިތުގަ ޖެހޭނެ ދަރިފުޅާ. އިންސެކިއުއާ ވާ ކަމެއް. ކުދިން ގައިގަ ތަޅާ އެކަން އޭނަ އެނގި ހުރެ އެކަމަށް ޖޯކްސް ޖެހުން ދޯ. އެއީ އެމީހާގެ ވާހަކަތައް އެހެން މީހުން ކައިރީގަ އަނެއް ދޮގު ހަދައިގެން ދެއްކުން. އެހެން މީހުން އެކަމާ ވާހަކަ ދައްކަން ފެއްޓީމަ އެކަ ބިލިޓްލް ކޮށްލުން. ހިތުގަ ޖެހޭ ކަންތައްތައް ވެސް ވަރަށް ގިނަ ކުރިމަތި ލާންޖެހޭ ބޭބެ އަސްލު. އެހެން މީހުންނާ ދޭތެރޭ ވިސްނާލާފަ އަސްލު ކޮންމެ ކަމެއް ވެސް ކުރިއްޔާ ރަނގަޅުވާނެ ކަންނޭނގެ އަހަރެން. ކޮންމެ މީހެއްގެ ވެސް އިހުސާސްތަކެއް އޮންނާނެ، އެހެންވީމަ އެހެން ކަންތައް ނުކުރާނެ ނަމައޭ ހިތަށް އަރަނީ. އޭގެ ނަމަވެސް މިހެން އަނެއް ކުށެއް ކުރެވި އޮތްޖިޔާ ދައްތަ މާފްކޮށްދޭށޭ ވަރަށް ގިނައިން ބުނަން މީހުން ކައިރީގަ. މިރޭގެ ޝޯގަ ވެސް ތިބޭފުޅުންނާ ހަމަޔަށް ތިލަކޮށްލެވުނު އިހްސާސްތަކަކީ ހިތަށް އަސަރު ކުރުވި، އޭގެން ލޮލުން ކަރުނަ ފާއްދާލި އިހްސާސްތަކަކަށް ވެގެން ދިޔަ. މީގެން ކޮންމެ އިހްސާސަކީ ވެސް އަގު ނުކުރެވޭނެ އަސަރުތަކެއް. ދިރިއުޅުމުގެ ކޮންމެ ތަޖްރިބާއަކީ ވެސް އޭގެން ފިލާވަޅުތަކެއް ލިބިގެންދާ ތަޖްރިބާއެއްކަން ހަމަގައިމުވެސް މިއަދު ހިއްސާކުރެވުނު ވާހަކަތަކުން ޔަގީންވެގެން ހިނގައްޖެ. ދެން އަންނަ ޝޯއެއްގަ ވެސް ތަފާތު ވާހަކަތަކެއް، ތަފާތު އިހްސާސްތަކެއް. މިއަންނަ ހަފްތާގެ ވެސް ހޮނިހިރު ދުވަހުގެ ރޭ މި ވަގުތުކޮޅަށް އިންތިޒާރު ކުރާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަމާއެކު ވަކިވެލަން. މި ޝޯ ބެއްލެވި ހުރިހާ ފަރާތްތަކަށް ވެސް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް. އިހުސާސް.